น้อยนักน้อยหนาเด้ คนที่เข้าถึงพุทธะ ที่เข้าถึงว่าเดินตามทางของพุทธศาสนา นอกนั้นก็เป็นแค่สำเนาทะเบียนบ้านซื่อๆ เด้ บอกอัตลักษณะว่าเป็นชนชาตินับถือพุทธซื่อๆ เด้ ตราบใดที่ยังมีความเชื่อ เชื่อถือผีสางนางไม้เทวดา สิ่งศักดิ์สิทธิ์ต่างๆ เชื่อสัตว์ แข้วสัตว์ แข้วเสือ แข้วช้าง แข้วหมูตัน ปรอดคด คดนั่นคดนี่ เหล็กไหลตาน้ำ แล้วเข้าใจว่าสิ่งทั้งหลายเหล่านั้นคุ้มครองเจ้าของให้พ้นภัยอันตรายได้ พวกทั้งหลายเหล่านั้นบ่ทันได้แม่นพุทธเด้ เชื่อฤกษ์งามยามดี วันเดือนปีเกิด โงเ่งโงเห้ง ลายมือลายตีน พวกนี้บ่ได้แม่นคนพุทธเด้ เป็นคนในสำเนาทะเบียนบ้านว่าพุทธซื่อๆ เด้ น้อยนักน้อยหนาเด้ คนที่ถึงพุทธะจริงๆ เด้อ แต่งงานหาฤกษ์นั้นฤกษ์นี้ บวชฤกษ์นั้นฤกษ์นี้ สึกก็ฤกษ์นั้นฤกษ์นี้ ฤกษ์ดี นั่นแหละ จั่งว่าน้อย แม้นสิเป็นภิกษุนักบวชก็ตาม ถ้ายังมีเครื่อง มันมีความเชื่อเหล่านั้นนะ อันนี้แยกออกมา พวกเขามันเกิดภายหลัง พระพุทธเจ้าแยกออกมาว่า สุว่า ถ้าเฮาสร้างพระพุทธรูป หรือรูปเหรียญของพระพุทธรูป รูปเหรียญของพระสงฆ์ ก็จงว่าเฮาสร้างพระพุทธรูปนี่เพื่อระลึกนึกถึงบุญคุณเพิ่นเด้ ระลึกนึกถึงบุญคุณ เป็นธรรมเจดีย์ เป็นที่บรรจุคำสอน อันเป็นแค่สมบทอันหนึ่งว่า นี่เรียกว่าธรรมเจดีย์ หรืออุเทสิกเจดีย์ สร้างเพื่อระลึกถึงคุณเพิ่นจั่งซี้ นึกถึงคำสอนเพิ่น ถ้าเป็นรูปพระสงฆ์ ก็เฮานึกถึงบุญคุณของพระสงฆ์ พระสงฆ์องค์นี้เป็นผู้สืบธรรมคำสอนของพระพุทธเจ้า บ่แม่นว่าเอามาว่าป้องกันให้เกิดความขลังหนังเหนียว เอามาเพื่อให้เกิดโชคลาภ เอามา อันนี้ นั่นแหละ มันบ่แม่นธรรมดาเด้ อันคนที่ถึงพุทธะจริงๆ น่ะนะ นั่นแหละ ฤกษ์งามยามดี หยังล่ะ สะเดาะเคราะห์แก้กรรม หมู่นี้ ทั้งเบิด ต้องบ่มีในหัวใจเลย มีความมั่นใจในธรรมคือความจริง โดยกรรม โดยการกระทำของเจ้าของเอง บ่มีอันใดที่เข้ามาแปดปนเปื้อน แม้เพียงเม็ดฝุ่นของขี้ดินหนึ่งล่ะ ฝุ่นดินหนึ่งก็บ่ให้มี อายเม็ดฝนหนึ่งก็บ่ให้มี พุ้นเด้ จั่งสิเป็นพุทธะแท้ เฮาก็เบิ่งต้นฉบับเพิ่นแหน่เนาะ โตพระศาสดา พระองค์เองเกิดมาแล้ว บ่ได้ว่าสิไปถือผีสางนางไม้เทวดาทางใด และพระพุทธเจ้าของเฮาเอง ก็บ่ได้พาบวงสรวง ก็บ่ได้พาสะเดาะเคราะห์แก้กรรม ก็บ่ได้พาให้เชื่อฤกษ์งามยามดีใดๆ ทั้งสิ้น บ่ได้ขอร้องอ้อนวอนบวงสรวงอิหยังเลยเด้ เมื่อพระองค์สิ้นไปแล้ว พวกเฮาก็เลยสร้างเครื่องระลึกนึกถึงเด้ ระลึกนี่ระลึกนึกถึงพระธรรมคำสอนเด้ แม่นสร้างรูปเหรียญพระสงฆ์องค์เจ้าที่ห้อยอยู่ในคอนั่นก็ตาม ระลึกนึกถึงว่าคุณของพระสงฆ์ก็หาประมาณบ่ได้ เพราะว่าเพิ่นเป็นผู้สืบธรรมคำสอนมา ถ้าบ่มีภิกษุนักบวช ถ้าบ่มีศาสนบุคคล บุคคลผู้พากระทำ บุคคลผู้พาพวกเราเดินทางเด้นะ บ่มีภิกษุสงฆ์ทั้งหลายเหล่านี้ รักษาอัตลักษณะของภิกษุนักบวชของพระพุทธเจ้า พุทธเจ้าเพิ่นโกนผม เพิ่นห่มผ้ากาสาวพัสตร์ ห่มผ้าย้อมฝาดมาจั่งซี้ เฮาสิเอาแบบอย่างมาจากไส ถ้าบ่มีพระสงฆ์พาเฮ็ดมาแบบนี้ แล้วเฮาสิเอาธรรมคำสอนมาจากไส ถ้าพระสงฆ์แต่ละรุ่นแต่ละรุ่นบ่สืบกันมา นั่นแหละ ให้เบิ่งต้นฉบับโลด พระพุทธเจ้าก็บ่เคยว่าสิบวงสรวงเทวดา กล่าวเทวดาว่าให้ปกปักรักษา ว่าให้ดลบันดาลทรัพย์สินเงินทอง ให้มีเมตตา ลักษณะว่าให้คนมารักมาหลงเจ้าของเด้ นี่ เบิ่ง เฮาเบิ่งต้นฉบับเพิ่นโลด พระโมคคัลลา พระสารีบุตรนี่ก็บ่มี เริ่มมาแต่พระอัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ จั่งซี้ ก็มีองค์ใดองค์หนึ่งในรุ่นนั้น พากันเฮ็ดเครื่องรางของขลัง บ่มี นี่แหละ แต่ว่าพุทธนี่ต้อง พุทธจริงๆ พุทธนี่แปลว่ารู้ ตื่น หมายถึงจากความเชื่อต่างๆ เบิกบาน พอรู้ในคำความจริงแล้ว เอิ้นว่ารู้ตื่นเบิกบานตามความจริงพุทธธรรมต่างหาก ถ้ายังว่าอันหาฤกษ์อยู่ หานั่นนี่อยู่ ไปจงไปเจิมมันบ่มี เฮาบ่ได้สนใจตัวนั้นเลย เฮาเชื่อการกระทำตัวเฮาเอง เป็นไปตามที่เฮากระทำทั้งเบิด กระทำกรรมใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไปนี่นะ นั่นแล้ว พากันท่องเด้อล่ะ เรื่องของสัตว์ทั้งหลายทั้งปวงที่เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น นั่นเป็นเพื่อนทุกข์แม่นบ่ล่ะ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น กระทำกรรมอันใดไว้ ก็ย่อมได้รับผลของกรรมนั้นๆ สืบไป นั่นแหละ จั่งว่าหายากอยู่เด้ คนพุทธแท้ๆ น่ะ มันบ่แม่นง่ายๆ เด้ หาในสำเนาทะเบียนบ้านมันบ่อึดแล้ว มันทั่วไปเยอะแยะเลย มันก็เลยเป็นแบบเหมือนทั่วไปทั่วโลก เหมือนกันเบิด แต่ยังมีความเชื่ออันใดอันหนึ่ง ในเรื่องว่าเทพเทวดาดลบันดาลอยู่ ก็เป็นอันเดียวกันเบิดกับอันอื่นๆ กับศาสนาอื่นๆ ก็ว่านะ ก็สิเว้าเรื่องศาสนาเหมือนกัน ว่ารอคอยเทพเจ้าดลบันดาล รอคอยพระอินทร์พระพรหมดลบันดาล รอคอยผีปู่ตาดลบันดาล ผีศาลเจ้าหลักเมืองนั่นนั่นนั่นนี่ บวงสรวงเลี้ยงจั่งซี้ เฮานี่บ่มีเลย นี่จั่งสิเป็นพุทธะ เรียกว่าล่ะ พวกเทพเทวดามีบ่ มี แต่ว่าเขาก็รอคอยส่วนบุญส่วนกุศลจากคนซะแหม แต่ว่าคนก็กลับไปขอโชคลาภวาสนาหยังกับเขา ให้เขาดลบันดาลนะ นี่แหละจั่งว่าคนที่เข้าถึงพุทธะจริงๆ น่ะ น้อยนักน้อยหนา พุทธะก็มี หมายถึงว่า ถือเอาเบิดนั่นแหละ แต่แม่นถือพระพุทธเจ้าจั่งซี้ก็ถือว่าเพื่อให้มีโชคลาภวาสนา ถือเพื่อเอามากันป้องกันภัยให้จั่งซี้แหม ให้เพิ่นกันผีให้ บ่ว่าพระพุทธเจ้า บ่ว่ารูปพระสงฆ์ก็ตาม ให้เพิ่นกันอันตรายให้ ให้เพิ่นกันผีให้ ให้เพิ่นเรียกโชคลาภให้ ให้เพิ่นดลให้คนมาฮักเจ้าของ เมตตามหานิยมให้ ให้เพิ่นซอยขายของจั่งซี้แหม ก็พอปานกันเด้ ถ้าถือลักษณะนั้นแล้ว ก็บ่ได้ต่างกันจากพวกกุมารทอง พวกลักยม พวกอิหยัง นางกวักหมู่นี้ อันเดียวกัน คืออันเดียวกันนี่หมายถึงใจพวกเจ้าถือเป็นสิ่งเดียวกันเด้ แล้วพระพุทธเจ้าเพิ่นก็บ่ได้เฮ็ดจั่งซั้นได้ บ่แก้กรรมให้ไผได้ บ่เอาปัญญาให้ไผได้ มีแต่บอกแนวทางให้ซื่อๆ เห็นบ่ล่ะ จั่งว่าพวกเฮาต้องฟังดีๆ ระลึกดีๆ ใคร่ครวญตัวเองดีๆ เฮานี่ยังมีอยู่บ่ ความเชื่อ ความเห็นเหล่านั้น เฮาเชื่อกรรม เชื่อเรื่องของกรรม นั่นแหละ เชื่อตัวนี้ แม่นเฮาสิเจ็บไข้ได้ป่วย ก็เป็นเพราะว่ากรรมเก่าของเฮาก็เฮ็ดมาเอาเอง เนี่ย บ่ได้มีอิหยัง ถ้ามันบ่มีต่อกันแล้วแม่นฉีดใส่มันก็บ่เป็นเด้ มันซั่นแล้ว นี่จั่งว่าเฮาเชื่อมั่นในการกระทำเฮาเอง แล้วก็คือยอมรับความจริง เฮายอมรับมัน ยอมรับ เวลาป่วยเฮาก็ยอมรับ ว่าร่างกายนี่บ่เป็นของเฮา ดลบันดาล บ่เป็นของเฮา บังคับบ่ได้ ถ้ามันป่วย ก็ยอมรับมัน บ่ได้โทษนะ บ่ได้โทษผีสางนางไม้เทวดา บ่ได้โทษอันนั้น บ่ได้โทษอันนี้ นี่ก็ อันใดที่เฮามันเป็นมาแบบนี้ เพราะว่าสิ่งที่เฮาเฮ็ดไว้เนาะนี่ นั่นแหละ เฮาเฮ็ดไว้เนาะนะ เพราะว่าเฮามีความยึดมั่นถือมั่น เฮายังมีความพอใจ เฮายังมีความยินดีในราคะเนาะ การกระทำกรรมต่างๆ ส่วนมากก็ไปทางเลว เมื่อผลการกระทำของเฮาเอง เลยส่งผลของเฮาเองเนาะนี่ มาแต่ในปุเรภพชาติ นานเพียงใดก็นับบ่ได้ การให้ผลของกรรมนั่นน่ะ ให้วันนี้ก็ได้ ตอนนี้ก็ได้ พรุ่งนี้ มะรืนนี้ ปีต่อไป และชาติต่อๆ ไป แล้วก็การให้ผลของกรรมแม้ว่าอสงไขยที่แล้วก็ยังมีเด้ มันบ่แม่นแค่นั้นเด้ กัปนั่นกัปนี่จึงให้ผล ณ บัดนี้ เพราะว่าเฮายังมีความยึดมั่นถือมั่นในราคะ ความยินดีพอใจในรูป รส กลิ่น เสียง พอใจในรูปร่างกายตัวเอง แล้วก็ไปพอใจในรูปร่างกายผู้อื่นพร้อม แล้วเอิ้นรูปราคะ รูปราคะ ต่อมาก็อรูปราคะ คำว่าอรูปราคะ หมายถึงอารมณ์ยินดีพอใจ มันบ่มีรูปในตอนนั้น แต่ว่าเป็นอารมณ์ที่เกิดจากรูป ความยินดีพอใจในรสแห่งกาม ในรสแห่งกามอันที่สัมผัสโดยกายยึดไว้ มีอารมณ์ซาบซ่านซ่านเสียวในเจ้าของเอง คิดถึงเขาปุ๊บก็เกิดความเสียวซ่านในตัวเอง นั่นแหละเอิ้นว่าอรูปราคะ อยากฟังเสียงเขาแบบนี้ รูป รสก็แบบนี้ กลิ่นแบบนี้ เสียงแบบนี้ นี่คำว่าอรูปราคะ บ่แม่นแค่ว่าอรูปฌานอย่างเดียว การแปลต้องแปลมันกว้าง ให้มันครอบคลุมเด้ บ่มีผู้ใดแปลแบบนี้ มีแต่ว่าเป็นผู้เข้าไปยึดติดในรูปฌานและอรูปฌาน เอ้า ยังว่ารูปราคะ อรูปราคะ ฟังคำตอบมันนะ ความพอใจเด้ ราคะนั่นนะ ความยินดี ความพอใจเด้ เรื่องของฌานก็ถูก เรื่องของการเข้าไปยึดติด หรือว่าถือมั่นในฌาน ในความสงบสุข เรื่องของอรูปฌานก็ถูก แต่ว่านี่เฮาสิว่ามันบ่แม่นแค่นั้น มันกว้างกว่านั้นนะ จน 20 นัยยะ ให้แนวคิด หรือให้อุปมาอุปไมย เทียบนะ นั่นแหละ หลายอย่างที่เวลาเฮาเจ็บไข้ได้ป่วยนี่ เฮาก็ยอมรับว่าตัวเองเป็นคนเฮ็ดมา แล้วก็ยอมรับว่าตัวเองยังยึดมั่นถือมั่นร่างกายซ้ำ นั่น ป่วยก็ป่วยตั๊ว เพราะร่างกายบ่เป็นของตน บ่อาจสามารถบังคับได้ วิธีปลอบใจตัวเองหนึ่งเด้นั่นนะ วิธีปลอบใจตัวเอง วิธีทำใจ วิธีทำให้เกิดความยอมรับ เวลามันป่วยมานะ เฮาบ่ได้ไปโทษว่าไปติดเชื้อโรคนำผู้นั้นผู้นี้เด้ บ่ไปโทษนะ ถ้าว่ายอมรับบ่ได้ก็อยู่แค่นั้นแหละ ก็เที่ยวเวียนเกิดเวียนตายอยู่หั่นแหละ นั่นแหละ ยอมรับ บ่โทษ บ่ใดๆ ทั้งสิ้น เฮามั่นใจตัวเฮาเอง เป็นก็คือเป็น เป็นหยัง เป็นโรค เป็นป่วย เป็นอันก็เป็น บ่มีผู้ใด คนที่บ่ป่วยบ่มี ซุมื้อนี้ ในตำราก็ว่ามีองค์เดียวที่ว่าบ่เป็นโรคาพยาธิ แต่ว่าก็ยังมีโรคอันหนึ่งสิหนีบ่ได้ โรคชรา พระพากุละ มีอายุถึง 160 ปี มีองค์เดียว นั่นน่ะ เบิดเลย ตลอด 80 ปีก็มีลูก ตลอดแต่เกิดมา 16 ปีก็มีลูกมีเมียมา จนว่าอีกครึ่งหนึ่งของอายุ 80 ปีก็บวช เนี่ย เป็นเศรษฐีสองฝั่งอัน มีผู้เดียว แต่ว่าจะก็ยังหนีบ่พ้นว่าโรคชรา ชราธัมโมหิ ชรานัตถิโต คือเก่า สุดท้ายก็ตายคือเก่านั่นแหละ แน่ ลงนี่คือเก่าอยู่ไหม แล้วจึงว่าใคร่ครวญพิจารณาความคิดของเจ้าของให้ดี เฮายังมีความไปยึดถืออิหยังอยู่บ่นะ เทวดาซ่อยได้จริงบ่ ซ่อยได้ แต่ว่าเกิดจากบุญเฮาเอง เกิดจากการกระทำเฮาเอง เวลาเฮาทานสิ่งใดก็อุทิศไป สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ เฮาแบบนี้อยู่แล้ว ก็เกิดขึ้นจากของเฮาเองเด้ เฮาเฮ็ดเอาเองเด้ เฮา ผลของกรรมของเฮาเอง ในผลที่เป็นกรรมดีก็ว่า กรรมเลวก็ได้รับตามความเลว กรรมดีก็ได้รับตามดี กรรมดีคือความพอใจนะ กรรมเลวคือความบ่พอใจ เวลามันเจ็บมันปวด แน่ ก็สิไปสนใจหยังกับมันหม่องหั่น นั่นแหละ บ่ได้สนใจ ถ้าเฮาบ่ยึดอันใดอันหนึ่ง ทุกข์ก็เกิดขึ้นบ่ได้ บ่มีความเร่าร้อนและกังวล กระวนกระวายบ่มี ก็ยกตัวอย่างตัวเองป่วยจังซี่ ไปผ่ามาจังซี่ ยิ้มแย้มแจ่มใสเฉยเด้ บ่ได้ไปหยังเด้ แบบบ่ได้ไปโวยวายฟูมฟายเด้ เฮาก็รู้อยู่แล้ว ถ้าสิเว้าเรื่องรู้ก็ดี กรรมมันนี่เกิดจากอันใดนอ เฮาก็ระลึกเบิ่ง กูคือได้ผ่าแบบนี้เนาะ อ๋อ กูเฮ็ดแบบนี้ แน่ อันนี้ก็บ่แม่นว่าของคนทั่วไปสิเฮ็ดได้ทุกคนดอก ก็ได้ส่ำนี้ เฮ็ดได้ส่ำนี้ รู้ได้ส่ำนี้ ก็บอก ก็คุยไปเพื่อให้นัยยะ เพื่อให้อุปมา หรือคุยที่แสดงอุปมาอุปไมยในธรรมต่างๆ เอาตัวเองเข้าแลก เอาตัวเอง ยอมให้คนอื่นด่าว่านี่ ที่เอาตัวเองมาเป็นตัวประกันตัวเอง ก็เพราะว่าอยากให้เกิดความสังเวชและสลดใจ โอ้ เพิ่นปฏิบัติขนาดนี้ เพิ่นยังไปเกิดเป็นหมูเป็นหมาเป็นปลาเนาะ เพิ่นยังตกนรกเนาะ บ่แม่นเทศน์เพื่อสิอวดว่าเจ้าของเก่งเด้ มันเคยยกเจ้าของอยู่ มันบ่ได้ยกจักเทื่อเด้ ถ้าดีมันมาเกิดหาแม่มึงหยังก็ยังเว้าอยู่ แม่นบ่ล่ะ โธ่ เพิ่นปฏิบัติแบบนี้ เพิ่นเป็นแบบนี้ เพิ่นก็ยังตกนรก เพิ่นเป็นแบบนี้ก็ยังเกิดเป็นปูเป็นปลา ก็ยังเกิดเป็นหมาเป็นแมว เกิดเป็นเป็ดเป็นไก่ เกิดเป็นงูเนาะนี่ ระลึกเอาไปสอนเจ้าของเด้ บ่แม่นว่าอันคอยจับผิดเพิ่นเด้ นั่นแหล้ว จับผิดก็ได้ผิดนั่นแหล้ว ผิดตับผิดใจอยู่นั่นแหละ แล้วก็พวกอันเซาะก่อน เซาะแซะหมู่พระสงฆ์องค์เจ้า เวลาเพิ่นแสดงธรรมจั่งซี้ ไปเกาะกระแสเขาเจ้า เซาะเขาเจ้า เซาะพระองค์นั้น แซะพระองค์นี้ ก็เพื่อสิยกตนเองว่าเจ้าของรู้นั่นแหละ รู้ก็รู้อ่านตำรานั่นแหละ ถ้าสิเทียบโดยระดับกัน มันบ่สู้คนปฏิบัติ คนเข้าไปป่าจริงๆ เลย ตัวเองยังนอนนำผัวอยู่นี่ ยังมีลูก ยังห่วงลูก ยังวางอนาคตให้ลูกอยู่นี่ มันบ่สมควร ถ้าสิทำอันใดอันหนึ่งแสดงไปก็แสดงไปตามที่ตัวเองเรียนมา เข้าใจบ่ล่ะ นั่นแหล้ว เกาะกระแสเพิ่น เหยียบผู้อื่นขึ้น เพื่อให้คนเห็นว่าเจ้าของเก่งกว่า สั่งสอนหน่อย สั่งสอนมันหน่อย มันไม่รู้ บางคนก็ถามว่า อิหยัง สอนแต่เรื่องนิพพาน ตัวเองได้นิพพานหรือยัง เอานิพพานให้ดูหน่อยสิ ถ้าแน่จริงทิ้งวัดสิ กูก็ถามมึง ถ้าแน่จริงมึงถิ่มหีเมียมึงได้บ่ คือกันนั่นแหละ เอาแม่มึงเก่งทางใด บักเฒ่าๆ นี่ก็ซ่างเถอะนา บ่ต้องหนุ่มๆ ดอกนา กูถามมึงคือกันนั่นแหละนา ทิ้งวัดได้ไหม ว่าซั่น กูบ่มีวัด รู้จักบ่ บ่มีวัดกูเด้นี่นะ ผู้อื่นสร้าง พระสร้างซื่อๆ เป็นผู้แนะนำ เป็นตัวตน ว่าพระพุทธเจ้าสิเป็นเจ้าของวัดเชตวันอยู่บ่ มันบ่ได้แม่นเด้นั่น พระพุทธเจ้าเป็นเจ้าของวัดเวฬุวันบ่ ก็บ่แม่นอีก เป็นวัดวิสาขามาตาอยู่ ก็บ่แม่นอีก เป็นวัดของผู้สร้าง ผู้ใดสร้างก็เป็นของผู้นั้น จักบ่ล่ะ มึงก็ถิ่มเมียมึงมาเบิ่งแม่ มึงก็ถิ่มบ้านมึงแม่ มึงเก่งก็เลยเนาะ กูถิ่มเบิดแล้วเด้ล่ะ และบ่แม่นว่ามาแซะเพิ่นเพื่อให้ว่าเจ้าของเก่งกว่า กางตำราบทนั้นบทนี้ ค่อยขีดค่อยเขียนคำนวณตัวเลขนะ แต่เก่งมึงสิอยู่หั่นบ่ คนที่สืบศาสนาแท้ๆ น่ะคือศาสนบุคคล บุคคลบวช ถ้าบ่มีนักบวช เอาแม่มึงสิไปอ่านแซะไผ มีแต่ตำราแบบ เรียกว่าตำนานต่างๆ หรือนิทานต่างๆ ซื่อๆ นั่นแหล้ว กลับคืนไปเบิ่งใจเจ้าของพู้น เฮ็ดได้ส่ำที่ตัวเองเฮ็ดได้ตั๊ว ให้รู้จักฐานะกับอฐานะนี่เนาะ ฐานะเจ้าของบ่ได้แม่นฐานะที่มาว่าจั่งซั้นได้ นั่นแหล้ว มันเคยไปอยู่ป่าอยู่ดงอยู่บ่ มันเคยไปฝึกหัดตามที่อ่านมาอยู่บ่ ยกตัวอย่างปานไปเกิดนำเขา ยกตัวอย่างคือจั่งอันเจ้าของไปเกิด ไปเห็นนำ ไม่มีอย่างนั้นอย่างนี้ ยกผู้นั้นยกผู้นี้มา แม่นบ่ล่ะ ยกมาแม่มึงหยัง ยังเซิงกันกับผัวกับเมียอยู่ นะ ว่าซั่นแหล้ว ว่ากูเว้าลามก เอ้า แล้วมึงเซิงซุมื้อบ่ลามกบ่ ผิดแต่พระอันบ่เนาะ โอ้ย เว้าแม่นถึงแก่นโลดเด้ บ่ได้แม่นพอสิมาเว้าวินัยข้อนั้น วินัยข้อนี้เนาะ จั่งซั้นแหล้ว เรียกว่ากฎหมายโลก ตั้งโรงฆ่าสัตว์ก็ถูกกฎหมาย แต่ว่ากฎแห่งกรรมธรรมวินัยนี่ สู้ก็บ่ได้ แน่ มันสิเทียบกันได้จั่งใด เขาบ่ได้ไปฆ่าสัตว์ ฆ่ายุง ฆ่ามด ฆ่าแมงดอก เขาบ่ได้กินเหล้าเมายาเมาเบียร์กับไผหรอก บักผู้ชายก็คือกัน มึงมีเมียอยู่แล้ว มึงก็ยังอยากเซิงผู้อื่น บักห่ามึง อีผู้หญิงหน้าใหญ่นั่นก็คือกัน มึงก็มีผัวอยู่แล้ว มึงยังอยากเซิงผู้อื่นคือกัน ลองเบิ่งเถอะแม่ จูงกันไปยังแนมดากอีนั่นดากอีนี่ บักนั่นบักนี่อยู่ นั่นแหละ ย้อนคืนมาเบิ่งเจ้าของตั๊ว ยอมรับความจริงเจ้าของตั๊ว บ่แม่นสิมาจัดการผู้อื่น จัดการเจ้าของหั่น มาแล้ว ให้เว้า เว้าแก่นมันโลดเด้ เจ้าของยังออกจากบ้านจากเรือนบ่ได้ เขาบ่ได้มีบ้านมีเรือนเด้นี่ วัดนี่ก็เป็นวัด หมายถึงของทุกคนที่สร้างไว้ พื้นดินทั้งหมดเป็นที่ย่างก้าวของเฮา หลังคาของเฮาคือท้องฟ้าพุ้น ตายหม่องใดก็ได้ บ่ได้ว่าผู้ใดมาห่วงมาถิ่มไป นั่นแหละ ย้อนคืนเบิ่งเจ้าของเด้อ แต่ว่ามันทำตามคำสอนพุทธเจ้าแท้ คือว่ามันบ่แปลว่า โอปะนิยิโกปัจจตังเนาะ ควรน้อมเข้ามาสู่ตนเด้ ควรฝึกหัดด้วยตนเอง พิสูจน์ด้วยตนเอง น้อมเข้ามาสู่ตนเอง นั่นแล้ว อย่ามีแต่หลักการหลาย กูก็อ่านมาทุกฉบับนั่นล่ะนะ อันพระไตรปิฎกก็ดี เฮานี่มันคิดค้นหาตัวเองติตอนนี้ นั่นแล้ว คนที่สืบศาสนาจริงๆ นั่นน่ะ คือคนบวช ถ้าบ่มีภิกษุนักบวช จักสิไปเว้ากับไผ จักสิว่าภิกษุอย่างนั้น ภิกษุอย่างนี้ พระอย่างนั้น พระอย่างนี้ จักสิไปว่ากับไผเนาะ ถ้าบ่มีเลยแหม จั่งซั้นแหล้ว มันบ่แม่นสืบศาสนาเด้ แนวนั้นเด้อ ช่วยกันรักษา บ่แม่นทำลาย ทำลายเบิดนั่นแหละ พระเมาเหล้าอยู่หั่นอยู่นี่ หรือไปตรวจฉี่ตรวจเยี่ยวอยู่หม่องหั่นหม่องนี่ ก็เอาไปออกสื่อข่าว บัดนี้ก็เหมาโดยรวมเด้ บัดนี้ พระอย่างนั้นพระอย่างนี้ จั่งซั้นแหละ เอาไปประจาน มันเฮ็ดให้ตัวเองบรรลุธรรมบ่ อันเอาผู้อื่นไปประจาน หรือมันเฮ็ดให้ตัวเองมีทองคำหลายขึ้นบ่ หรือแนวใดนะ บ่จักเสียแล้ว อย่าขับรถชนภูเขา อย่าเล่นกับไฟ จักบ่ล่ะ พระตกนรกมากที่สุด สิตกมากจั่งใด เบิดโลกนี่บวชพอล้านบ่เดี๋ยวนี้ เนาะ ก็สิมีแต่ว่าพระตกนรกโลด คนบ่ตกบ่เดี๋ยวนี้ กินเหล้าเมายาเต็มบ้านเต็มเมืองอยู่ คือบ่เอาไปว่ากันซั่นเนาะ นั่นแหละ เฮ็ดอิหยังก็มีแต่ถ้าผิดหลายก็เลย ก็เบิ่งเขาแหน่ ศึกษาให้มันดี บ่แม่นแต่เอาตำรามาว่าให้กัน แม่นบ่ล่ะ โอ้ กูเรียนจบตั้งมื้อทันเกิดพุ้น เรื่องตำรา แต่ พ.ศ. 2524 25 จึง 2524 25 26 27 28 ฮอด พ.ศ. 29 พุ้นก็เบิ่งเอาแหน่ กูก็ 4 ปี 5 ปี จบแต่พุ้น ถ้าสิเว้าเรื่องตำราก็ดี เอาแล้ว นั่งบ่ได้ไปเซาะก่อนไผ ฝึกหัดเอาเอง ฝึก หลังจากได้รับได้เรียนรู้ปริยัติ หมายถึงการเรียนรู้ สงสัย สงสัย สงสัยไปเรื่อย ความสงสัยไม่อาจได้คำตอบจากการคิด ไม่อาจได้คำตอบจากการคาดคะเนและด้นเดา บ่ได้คำตอบจากการที่เฮาสิไปถามผู้อื่นพร้อม ความสงสัยทั้งหลายจะเคลียร์ได้ จะรู้ได้ด้วยการลงมือปฏิบัติตัวเองตั๊ว บ่แม่นว่าเฮาดูถูกหรือประมาทคำสอนพระพุทธเจ้าเด้ กูบ่เชื่อ กูต้องเฮ็ด หมายถึงบางทีไปได้คำตอบจากผู้อื่น มันก็ยังสงสัยไปหน้า ลงมือปฏิบัติเอาตั๊ว คือจั่งเฮาเรียนหลักของกสิณ โอ้ย แต่กี้หนังสือหายากกะด้อเนาะ วิสุทธิมรรค กว่าสิมาเป็นเล่มใหญ่ๆ แล้วก็รวบรวมเป็น ไอ้ศีลนิเทศ สมาธินิเทศ ปัญญานิเทศ มันเป็นผูกไผผูกมันแหม กว่าเฮาสิไปหาได้แหม โทรศัพท์ก็บ่ได้มีเด้แต่กี้ ท่องหนังสือยังใส่ตะเกียงอยู่แหม ใต้ตะเกียงม่องๆ นำฮ่มไม้ไผมันอยู่เด้ จั่งซั้นแล้ว เทื่อสิไปหาอ่านจั่งซั้นได้ โอ้ย อันนี้สบายซุมื้อนี้ อยู่ในฝ่ามือนี่ แล้วก็อวดเก่งกันในฝ่ามือนี่ โทรศัพท์ แม่นบ่ล่ะ แต่กี้กว่าสิไปเห็นองค์นั้นองค์นี้ เพิ่นตอบให้เบิดนั่นแหละ ถาม แต่ว่าก็ยังสงสัย เพราะว่าหยัง เจ้าของบ่ทันได้เข้าถึงความจริงได้ นั่นแหละจึงว่า ต้องสงสัยกสิณ 10 ฤทธิ์ 10 อย่าง กสิณ ถ้าสำเร็จอันใดอันหนึ่งแล้ว พลิกไปแบบนี้แบบนี้ นั่งคิดเอาอยู่หั่น โอ้ย บ่มีทาง บ้า กูเฮ็ดเบิ่งกะหน้าโลดแล้ว แล้วก็ฝึกเอาตั๊วบาดนี้ ทั้งๆ บ่ได้รู้เด้ว่าเจ้าของเคยเป็นมาแต่เป็นเด็กน้อยแล้ว อันว่ามันบ่ทันได้เข้าโรงเรียนซ้ำเด้อ อันซ้ำกสิณน้ำนะ บ่รู้จัก แต่ว่ามันเป็นแบบนั้น แล้ว คือว่านั่นล่ะ เขาสิจับเอาเฉพาะแนวที่มันสิผิด ผิดหยัง ผิดที่มันคิดไว้ ผิดที่มันคำนวณไว้ ผิดจากตำรา เนี่ย โอ้ย มันบ่ทันได้แม่นว่า คำว่าอันใดที่ตัวเองบ่ทันได้พิสูจน์นั่นน่ะ อย่าเชื่อโดยตำราและอาจารย์ อย่าเชื่อโดยการคาดคะเน อย่าเชื่อโดยเหตุผลตรรกะของตน ก็คือเชื่อความคิดเจ้าของนั่นแหละ เอาแล้ว ไปฝึกกสิณดินในป่าก็ฝึก แต่ว่าก็ไป บัดสุดท้ายก็ไปเป็นคือภาพน้ำคือเก่า เอ้า มันก็เป็นแนวนี้คือเก่าอยู่ เฮ็ดไปเฮ็ดมา เอาสีเขียวซื่อๆ ก็รู้ได้ สีเหลืองซื่อๆ ก็รู้ได้บัด เดี๋ยวเบิ่งท่งนาซื่อๆ ก็เป็นได้ เดี๋ยวเบิ่งลมซื่อๆ ก็เป็นได้ แน่ บัดนี้ โอ้ มันระงับอารมณ์แบบนี้แบบนี้แค่นั้นตั๊ว นั่นแหละ เฮาเฮ็ดพิสูจน์เอา สำเร็จหรือบ่สำเร็จก็ซ่างมันดอก หั่น บ่บอก จักหน่อยก็หาว่ากูอ้าง แม้นมีจริงก็เป็นอาบัติปาจิตตีย์ ว่าซั่น เบ้ย มาปรับกูแน่ สมมุติว่าฤทธิ์นี่เฮ็ดได้ หรืออ้างว่า แม้นทำได้จริงหรือจริงๆ ก็เป็นอาบัติปาจิตตีย์ ว่าซั่น อันสูเซิงกันอยู่เฮือนมันเป็นหยังเดี๋ยวนี้ เนาะ มันบ่ตัดสิน มันเซิงกันอยู่เฮือนมันอาบัติหยังซั่นน่ะ มึงมาเว้าแม่มึงยังคนละรุ่นกัน โอ้ย นั่นแหละ ย้อนคืนไปเบิ่งเจ้าของ หาเงินเลี้ยงลูกเลี้ยงผัวเลี้ยงเมียซะ หาเงินก็เฮ็ดยูทูบ แถมซ้ำเวลาอันเฮ็ดยูทูบอิหยัง แสดงธรรมก็เอาความเห็นเจ้าของออกไปแทรกซ้อนแสดงซ้ำ แม่มึงหนักกว่าเก่าอีกเด้อ เติมเอาเสริมเอาอีก มันผิดไปบักใหญ่ ปานว่ามาว่าเฮาสอนผิดว่าซั่น ผิดก็ผิดหั่นตั๊วเนาะ สอนผิดก็ผิดตำราสูนั่นแหละ ว่ากูบ่อ่านติ เนี่ย จั่งว่าพวกเฮาสำรวจตัวเองดีที่สุดเด้อ น้อมเข้ามาใส่เจ้าของ อย่าเป็นคือเขา อย่าไปตำหนิพระสงฆ์องค์เจ้า ภิกษุสามเณรทั้งหลาย ไฟทั้งนั้น เอาง่ายๆ เนี่ยนะ เวลาเฮาโมโหให้หมานี่ อารมณ์เฮาโกรธวือขึ้นมานี่นั่น นรกดิบๆ เลยเด้นั่น สิไปเว้าอิหยังกับพระสงฆ์องค์เจ้า ผู้เพิ่นถือผ้ากาสาวพัสตร์ แม่นเขาเจ้าสิบวชเลวก็ซ่าง แต่ว่าความใกล้หรือความเป็นผู้มีอุปนิสัยนั่นก็มีเหมือนเดิม ก็ยังมีเหมือนเดิมเด้ คือกบิลภิกษุนี่ สิบรรลุในภายภาคหน้าอันใกล้หนึ่งเด้ กบิลภิกษุก็ดี กบิลภิกษุที่พุทธเจ้าเป็น ชาตินี้มันเกิดมาเป็นปลาปากเน่านั่น ปลาปากเหม็น ปลาทอง อานิสงส์ของการบวช ได้เป็นปลาทองที่สวยงาม บ่มีผู้ใดอยากกินมันดอก มันรู้สึกว่าน่ารัก อยากว่าล่ะ เลยบ่มีผู้ใดอยากกินมัน เขาเอาไปขาย ก็เลยเอามาถวายพุทธเจ้าลองเบิ่ง พุทธเจ้าเลยว่าเราจะให้ปลานี่พูด โดยอำนาจฤทธิ์ของพระองค์เอง ก็ให้ปลานี่พูด เพิ่นว่า พี่ชายของเธอไปไหน พอแต่อ้าปาก พี่ชายไปนิพพานแล้ว เหม็นเบิดกรุงราชคฤห์ จักว่าล่ะ เหม็นเบิดเมืองนั่นแหละ ปากมัน แม่ของเธอไปไหน อยู่ในนรก น้องสาวเธอไปไหน อยู่ในนรก แล้วเธอจะไปไหน ก็เอาหัวฟาดลงใส่พื้น ตายตกนรกอีกคือเก่า นั่นอานิสงส์ของการบวช เวลาเขาพักร้อนจากนรกก็ขึ้นมาเป็นเดรัจฉาน จักว่าล่ะ เมื่อถ้าสิเว้าโดยอันใกล้นี่ มันก็สิว่าบรรลุในอันพระศรีอริยเมตไตรยนี่เด้ล่ะ จักก็ว่ากูอวดอีกละบาดนี่ ไปหาอ่านเบิ่งเอา เล่มไหนเด้บาดนี่ โอ้ย สูก็ไปอ่านเอาตัวสูเก่ง นั่นละ นั่นคืออานิสงส์ของการบวช อย่างน้อยก็มีผ้ากาสาวพัสตร์ แม้กระทั่งโสณุตตรพราหมณ์ นายพราน เอาผ้าเหลืองห่มเจ้าของไปฆ่าพญาช้างฉัตรทัณฑ์ เทวทัตคักๆ แล้วก็เลย ช้างก็เดรัจฉานแท้ๆ ก็ยังบ่ประมาท คนที่มีผ้ากาสาวพัสตร์ ช้างนั่นก็เลย ช้างพญาช้างฉัตรทัณฑ์ เอามือเอางวงคำไปถูกผ้ากาสาวพัสตร์ ถกออก เกิดความเสียววูบวาบในใจ กลัวตัวเองเป็นบาป มืนตาเห็นชัดเจนแล้วว่าเป็นนายพราน ก็จนได้ถามนายพราน เจ้ามาหยัง อ๋อ ผู้นั้นผู้นี้บอกว่ามาเอางาของเจ้า กะซั้นข้อยสิเอาให้ เลื่อยนำกันเลย เอาแล้ว มันภาษาคนพอส่ำนั้นน่ะนะ เลยเอิ้นว่าภาษาซะ มันสิส่ำใดเดี๋ยวนี้หั่นนะ นี่ก็เป็นอุปมาอุปไมยไว้ให้เตือนเจ้าของเด้อ ผู้สิน้อมเข้าใส่หาตน ผู้สิน้อมใส่ผู้อื่นก็แล้วแต่ ผิดหรือถูกอยู่ที่ความยึดมั่นถือมั่นของคนผู้นั้น เฮาบ่มีผิดบ่มีถูก แต่เว้าให้ฟังซื่อๆ เว้าให้ฟัง บ่ได้เว้าให้เชื่อ บ่ได้เว้าให้ผิดให้ถูก น้อมเข้ามาใส่ตัวเอง ผู้ใดสิปล่อยวางหรือบ่ปล่อยวางก็เป็นเรื่องของไผของมัน มันปล่อยให้กันบ่ได้เนาะ อุ้ย ถ้ามันผิดหลาย กูผิดหลายก็มาฆ่าเอาซะเนาะ เพราะฉะนั้นก็แล่นแจกมรรคผลนิพพานให้เขาซะติ อันพวกว่าเจ้าของถูกเจ้าของเก่งนะ กูบ่ได้ว่ากูเก่งนะ ว่ากูเลวอยู่ นั่นแหละ เว้านี่ ที่แสดง ที่เอาตัวเองออกมาประกัน เอาตัวเองออกมาแลกนี่ เพื่อให้ยังความสลดสังเวช คือว่าล่ะว่าคนมันบ่เคยยกย่องผู้ใดดี บ่เคยเข้าใจ บ่เคยเข้าถึงแนวหมู่นี้นะ เขาบ่ได้รู้ดอกว่าเฮาเป็นไปจั่งใดนะ นั่นแหละ คอยแต่ถ้าเซาะก่อนบ่อนทำลาย กะเซาะกะแซะจับผิดเขาเท่านั้น มันเลยบ่ได้รู้จักรสชาติแห่งการอยู่นำป่า รสชาติแห่งการอยู่ดง รสชาติของการเสียสละ รสชาติของการสละบ้านเรือน สละลูกเมีย สละเบิดทุกอย่าง นั่นแล้ว จั่งซั้นแล้ว มันสิรู้จักแม่ มาตัวเองมันสละบ่ทันได้อยู่ มันสิเอาหยังมารู้จักรสชาตินี้เนาะ รสแห่งธรรมชนะรสทั้งปวง อันรสแห่งความจริงที่สละเป็นจั่งใด จั่งซั้นแหละ จั่งว่าที่แสดงให้ทุกคนคือให้น้อมเข้าไปเบิ่งตัวเอง ให้นัยยะ ให้แนวคิด บ่แม่นอ้าง โอ้ เพิ่นปฏิบัติได้ขนาดนี้ ลูกศิษย์ลูกหาเพิ่นมีเป็นร้อยๆ แล้วก็ชื่อเสียงมันทั่วประเทศนี่ ทั่วโลกนี่ เพิ่นก็ยังตกนรกอยู่ เพิ่นก็ยังเกิดเป็นหมาแหน่ เกิดเป็นปลาแหน่ เกิดเป็นกบแหน่ เกิดเป็นงูแหน่ ถูกฆ่าตายมาแบบนั้นแบบนี้เนาะ กูนี่มึงเป็นไผ กูส่ำใด ที่บอกนี่ ให้น้อมเข้ามาหาเจ้าของเด้ จะว่าให้ได้บอกเบิดทุกกิ๊กทุกกี้ขนาดนี้บ่ คนก็เลยเนาะ บ่มีความคิดอันในการสิน้อมเข้ามาใส่เจ้าของบ่ มีแต่ความคิดสิน้อมใส่ผู้อื่น เทียบผู้อื่นบ่ แล้วพระบ่เว้าเรื่องนิพพาน สิเว้าเรื่องใดเดี๋ยวนี้ สิให้เว้ากูเรื่องการเกษตรบ่ กูเว้าแล้วกูเฮ็ดอยู่เลยอยู่แล้วแหม กูก็ปลูกต้นไม้อยู่แหม เนาะ ตาสิน สิกูเว้าเรื่องใด ก็กูบ่เว้าเรื่องนิพพาน โอ้ย กูบักห่าขัวมึง สิเว้าเรื่องหวยเรื่องเบอร์นั่นบ่ สิให้เว้าเรื่องอันเอายาหยังมาฉีดฆ่าแมลงฆ่าเพลี้ยนั่นบ่ เดี๋ยวกูโฆษณาหยัง แต่บ่เว้าเรื่องนิพพานสิเว้าเรื่องหยัง พูดแต่เรื่องนิพพาน ไหนเอามาให้ดูหน่อยสิ มึงก็ถอดค่อยมึงออกจากหีเมียมึง มึงก็ฮู้หั่นตั๊ว บักห่ามึง แม่นบ่ล่ะ เอาไว้ เอาไปฟ้องกูบาดนี้ อยากรู้แจ้งเรื่องนิพพาน เคยฟังบ่ ตาสินเจ้าฟังหรือยัง ยืมคำหลวงปู่ตื้อมาเว้าเนาะ ถอดควายออกจากหี มันก็เป็นนิพพานแค่นั้นเอง มันอยู่ที่นี่ ผิดศีลผิดวินัย ก็ถอดควายออกจากหีได้แล้ว นั่นแหละคือนิพพาน แม่นของเพิ่นเด้ล่ะ เนาะ อันนี้ยืมอีพ่อใหญ่ตื้อเด้อ คำเว้าหลวงปู่ตื้ออันนี้ แม่นบ่ซั่น เอาแม่ ถ้าบ่ว่าบ่แม่นอยู่ในนี่ ลองบ่คิดถึงจักหน่อยเบิ่งดูบาดนี้ มันลืมไปเลย เนาะ โอ้ มึงอยากให้กูเว้าไทยบ่ เฮ็ดจั่งซี้แล้ว มันก็เป็นหั่นตั๊ว เกิดมาเวียนว่ายตายเกิด ฆ่ากันตรงฆ่ากันตาย มันก็อันเดียวนั่นตั๊ว หรือจะเอาคำเว้าอีพ่อใหญ่บัว หีกับควายมันบ่ได้กลัวกันนะ แม่นบ่ซั่น บ่กลัว มีตั้งแต่สิแล่นใส่กันทั้งนั้นเลย บ่ได้เลือก บ่เลือกแม้กระทั่งลูกติด ผัวติดกูก็เอา เมียติดกูก็เอา บ่แค่เอาแค่ลูกติด แม่นบ่ตาสิน ว่ามันให้ก็เอาแม่งกูแล้วเนาะ บ่ได้บังคับข่มขืนไผแหม กูก็เอาแม่งเบิดคือกันเด้ บ่ได้เลือกเด้ว่าส่ำลูกติด แต่ผัวติดแท้ๆ กูก็เอาอยู่แหม เนี่ย เข้าใจว่าล่ะบาดนี้ เข้าใจไหมล่ะ อย่าเว้าคือพ่อใหญ่บัวเด้ เห็นบ่ เพิ่นว่า ฟัง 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 ให้เรามาเทศน์ เราจะเทศน์ให้ฟัง เฮ็ดตึงๆ ขึ้น โอ้ย เฮ็ดแต่จากหัวคือหยังนี่ หัวสิตายเฮาก็เลย จั่งซั้นแหล้ว ว่าเฮาสิงึดติ จับ อยากจับเรื่องใด แม่นบ่ล่ะ หรือเอาอีหลวงปู่เจีย เอาบ่ อันนั้น โอ้ย เฮ็ดดากงอกแงกงอกแงก ตัวดากดำๆ ซะแล้วก็เลย เฮ้ย มึงชอบด่ากูเหรอ ทำไมมึงดูด่ากูเว้ย เฮ้ย โอ้ย ก็เฮาย่างทางหลัง ขุดดินหามดินเนาะ เฮาก็ต้องเหลียวไปทางหน้าตั๊ว ด่ากันเถียงกันอยู่ว่าส่ำนั้น จั่งซั้นแล้ว เอาบ่ เทศน์กันนั่นมันยังมีอยู่ มันยังฝังไว้อยู่เด้ เทศน์อยู่อันวัดอโศการาม หลวงปู่ตื้อคอยดูนะเว้ย เฮ้ย เพิ่นว่า ไอ้ตื้อ ไอ้เกียมันจะทำวัดแตก ว่าซั่น เอาอีหลี แม่นอีหลี คุณหญิงคุณนายรับบ่ได้ รับไม่ได้ ห่าสัตว์โคตรแม่ง เย็ดแม่มึง ออกไปนี่ เย็ดกัน นั่น เอาวะละบาดนี้ มีแต่รุ่นใหญ่หั่นตั๊วนั่นน่ะ รุ่นปู่ เฮาก็โบราณอยู่เด้ สิบอกให้ เนาะ ทำทีทำรับไม่ได้ สัตว์ เย็ดแม่ ออกไปนี่ก็ออกไปเย็ดกันนั่นแหละ ควย หลวงปู่ตื้อเทศน์ บ่แม่นหลวงปู่เกียเทศน์ หลวงปู่ตื้อก็อีกแบบหนึ่ง อีพ่อใหญ่บัวก็เอาคือกันตั๊ว เอาว่าล่ะ มีแต่กันเด็ดๆ เด้ เฮาจื่อได้คือหยังนี่ ตั๊วแนวจั่งซี้ เฮาเว้าม่วนคักแล้วเด้นี่ ไพเราะเพราะพริ้งน่ารัก นาฏศิลป์ นั่นแหละ ให้กูเว้าบ่ ลองเบิ่งแม่ว่ากูสิงึดบ่ ในโลกอันนี้ นั่นแหละ ยังว่าเฮาสอนแต่เรื่องนิพพาน คันให้กูสอนเรื่องใด กูก็บ่แม่นครูสอนคณิตศาสตร์ กูก็บ่แม่นนักวิทยาศาสตร์คณิตวิทย์ x ยกกำลังสอง สแควร์รูทเท่าไหร่ กูก็บ่แม่นครูสอนอันนั้นมาหามึง กูก็บ่แม่นครูภาษาไทยอีก แม่นครูเกษตรอีก อันแนวจั่งซั้นเก่งหลายพวกนั้นก็เลยเนาะ เฮารับผ้ากาสายะมานี่ก็ทำให้แจ้งซึ่งพระนิพพาน เฮาก็สอนเรื่องนิพพานตั๊ว มึงอยากได้ มึงอยากเห็น ก็กูเอาให้บ่ได้ กูก็บอกมึงไปเฮ็ดเอาแล้วเด้ล่ะ หลวงปู่ตื้อลาวก็บอกแล้วเด้ล่ะ จั่งซั้นแล้ว หลวงปู่ตื้อ หลวงปู่เกีย หลวงปู่บัว อีพ่อใหญ่บัวเฮานี่ก็บอกแล้วเด้ล่ะ กูก็บอกคือกัน โอ้ย ลูกอีแตกหมา นี่แหละกูละบาดนี้ หมาสีแม่มึงนี่กูละบาดนี้ นั่นแล้ว อย่ามาท้าทายเด้ ของเฮาบ่ได้มียศถาบรรดาศักดิ์ บ่ได้มีตำแหน่ง แล้วก็บ่เป็นหยังอีก เดี๋ยวมาปรับอาบัติอาแบดมาแต่ทางใดเดี๋ยวนี้ เฮาทำเป็นใหญ่เด้ คำว่าความจริงเป็นใหญ่นี่แหละ มาแม่ มึงก็ป๋าเมียมึงมาติ มึงจะฮู้จักว่านิพพานเป็นแนวใด แต่ว่าป๋ามาแล้วบ่แม่นมานั่งคิดเอาเด้ ไปอยู่ในป่าในดงเบิ่งดู ไปอยู่ในถ้ำ ไปลองอิดอดหิวโซลองเบิ่งดู เบิ่งมันสิได้ส่ำใด แล้วมาเรียนเอาติ หลักศีลนิเทศ บอกนัยยะแห่งการรักษาศีลให้ บอกนัยยะแห่งการวางจิต สมาธินิเทศ บอกนัยยะ บอกแนวทาง อุปมาอุปไมยให้ในการทำให้เกิดความจิตตั้งมั่น ปัญญาลนิเทศ ความรอบรู้และรู้รอบ ในสิ่งทั้งหลายทั้งปวง กองสังขารนอกในเป็นแนวใด บอก แล้วสิเว้าเรื่องมื้อนี้ก็ดี นั่นแหละ โอ้ย ตะกี้หายากกะดอก เขาก็ยังอ่านได้จนพุ้นละ คนขอเข้าไปนำวัดนั่นวัดนี่เด้ วัดนี่มีผูกนี่ วัดนี่มีผูกนี่ จดเอาเขียนเอา ขาดเบิดแล้วก็มี ได้ส่ำใดส่ำหนึ่ง ต่อมาจั่งมาค่อยเห็นในไอ้เล่มสีแดงของ ส.ธรรมภักดี บัดนี้ได้อ่าน กว่าสิเอาแต่ละบทแต่ละบาทมา บ่ทันได้เรียบเรียงแบบเป็นรูปเป็นเล่มซ้ำแหม ลางคนก็ฟ้วงแต่เณรน้อย เหลือโตนมันให้มันไปนอนซะว่าซั่น นี่แหละอดทน นี่แหละเพียร อยู่ในนี่แหละ นั่งอดเอา ที่จริงมันบ่อยากนั่งดอก มันบ่อยากมาดอก เพราะว่าหยัง มันอยากไปเล่นโทรศัพท์ ตะลองให้ไปเบิ่งแน่นี่ บ่ได้นอนเด้ นอนหีแมงบ่ ลูกบักห่านั่นก็เลยเนาะ นั่นพ่อมันก็นั่งอยู่หั่นเด้ แม่มันก็เป็นประสาท พ่อมันก็ประสาทนำแม่มัน ไปนี่ก็เล่นโทรศัพท์โดนแล้วนี่ แม่นบ่ล่ะ เอามาจังซี่สิบ่ดีกว่าบ่ มันนั่งงกงาก งกงากอยู่นี่ เหลือโตนแมงหยัง ผู้ใดบอกมึงมาเกิด ลูกบักห่ามึง มันก็มาเกิดนำตัณหามันเด้ล่ะ เขาเคยทำกรรมร่วมกัน สมรู้ร่วมคิดร่วมกัน ก็มาเกิดเป็นพ่อเป็นแม่ลูกกันแน่ บ่ได้ว่าผู้ใดสิมาเฮ็ดให้เกิด เจ้าของได้มาเอง โดยกรรมเจ้าของเองเด้อ นะครับ การกระทำของเจ้าของเอง ได้เว้าถึงเรื่องว่าคนที่เข้าถึงพุทธะแท้ๆ นั่นน่ะ สำรวจความคิดเห็นเจ้าของ สำรวจความเชื่อเจ้าของ สำรวจตัวเอง ว่าเจ้าของละออกเบิดหรือยัง การเชื่อว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาล การเชื่อว่าสิในเหล็กไหล ในคดต่างๆ สารพัดนั่นแหละ ซึ่งเว้าหาแมงโดยภาษาพอสำนั้นแหละเนาะ ก็ไล่เบิ่งแต่ต้นฉบับมา พุทธเจ้าบ่ได้พาเสกอันนั้นเสกอันนี้ บ่ได้เชื่อฤกษ์งามยามดี บ่ได้หาเหล็กไหลมาประกอบ บ่ได้มีแนวหมู่นี้เลย พระอัญญาโกณฑัญญะปะปะภัททิยะมหานามะ ไล่เบิ่ง บ่มีเลยว่าสิเอานั่นเอานี่มาป้องกันตัวเอง บ่มี มีแต่เรื่องของเพิ่น กรรมของเพิ่นเองเลย พระโมคคัลลา พระสารีบุตร หรือแต่ละองค์ แต่ละองค์ไล่มา พระอานนท์ไล่มา นั่นแหละ จนถึงหลวงปู่มั่น หลวงปู่บัวเฮา ไล่มาบัดนี้ เดี๋ยวบ่ได้ไปหาเฮ็ดแนวนั้น มีแต่คนได้เฮ็ดบัดนี้ เฮาเกิดทีหลัง เฮาก็อยากเห็นรูปเพิ่น เฮาก็เลยสร้างเป็นรูปเหมือนพระพุทธเจ้า แต่สิเว้าตามต้นตำราว่าสร้าง ในตำราก็มีอยู่เด้ล่ะ พระเจ้าปเสนเด้ล่ะเป็นผู้สร้างพระพุทธรูปก่อนหมู่ หลังจากเสด็จลงจากดาวดึงส์มา ที่จริงสร้างตอนอยู่ในดาวดึงส์ พุทธเจ้าไปแสดงธรรมอยู่พุ้น เพิ่นคิดฮอด คิดฮอด บ่มีหม่องระลึกนึกถึง บ่มีนั่นก็เลยให้สร้างแกะสลักมาเฮ็ดนะ จั่งซั้นแล้ว เฮาเบิ่งโลด พระแกะสลักไม้มีมาเรื่อยๆ แต่ละบ้าน แต่ละบ้านมีเด้ ก็ได้ต้นแบบฉบับมานั่นแหละ ก็บ่แม่นอันหน้ายาวๆ ยันๆ ดอก มันก็เป็นฝีมือสร้าง เขามีศรัทธาอยู่ แต่ฝีมือเขาบ่มี อันจริงๆ น่ะงาม ก็แกะสลักมาเรื่อยนั่นแหล้ว ไผสิว่ามันเป็นความเชื่อความเห็น หรือเป็นความที่รู้ของไผของมัน เฮาบ่ขัดแย้งไผ ไผสิว่าสร้างยามใดก็สร้าง เป็นความรู้ของเฮาเองว่าเป็นพระเจ้าปเสนสร้างก่อนหมู่นะ เป็นแบบนั้น หรือพระแก้วมรกตหมู่นี้ก็สร้างใน พ.ศ. 510 กว่า นั่นแหละ ก็บ่แม่นว่านั่นดอก เฮาก็ฮู้ว่าผู้ใดเป็นผู้สร้างจั่งซี้ก็ฮู้อยู่ ในตำราก็มันก็มีจดไว้อยู่ แต่ว่านอกตำราก็หาว่าอันนั้นนี่อีกแหละเนาะ ส่วนมากเฮามันอยากนอกตำราเด้ ตำราก็คือตำรา ตำราหรือพระไตรปิฎกยกไว้เป็นครู ยกไว้เป็นเหมือนดังว่าตำราและอาจารย์ทั้งยกไว้ บ่ได้ดูถูกประมาท เพราะว่าเรียนมาจากหั่น ได้แนวทางมาจากหั่น แต่ว่าของจริงมันคือตัวเอง เวลามันคิดยากแต่สิไปธุดงค์หมดเลย บ่ธรรมดาเด้ คิดยากคือหยังนี่เด้ ก่อนสิไปนั่น นี่คือความจริงมันเป็นจั่งซี้ โอ้ย กูจะไปจั่งใด กูจะไปหม่องใดนี่เด้ สิไปกินข้าวอยู่ไส อาบน้ำอยู่ไส มีนั่นมีนี่บ่นอ พุ้นเด้ เดี๋ยวนี้ พุ้นน่ะ คิดยาก แต่สิออกเดินป่าเดินปีน ไปทางใดดีนอ พุ้นน่ะ ดีแน่ มีพระผู้เฒ่าพาไปแต่การก่อน มันเลยไปถูก จักถูกจักผิดล่ะว่า จักหลวงปู่หลวงตาทางใด บ่แม่นพระเฒ่าดอก แต่สิเทียบแล้ว เพิ่นสิอยู่หว่าง 50 กว่าปีจักหน่อย หรือ 40 กว่าปี สมัยเฮาเป็นเณร ไปน้อย ไปจั่วก็ไป นั่นแหละ ก็เลยพอได้นิสัยแนวนั้น พอได้แนวทางแนวนั้น จากเพิ่นนั่นแหละ ไปเถอะ ไปอยู่ป่าอยู่ดงผู้เดียวจั่งซี้ก็บ่แม่นนะ เฮามอบ กายถวายชีวิตให้ธรรมพอแฮงแล้ว เรื่องความลำบาก ถ้าเฮาตัดออกได้แล้วก็บ่มีปัญหาหยัง ถึงมันสิเกิดจริงก็ช่างเถอะ หังมี เอาตามประสบการณ์ตัวเอง มีพระผู้เฒ่ามาคอยแนะนำ มี เฒ่าแท้อันนี้ หังบ่หลังค่อม หังบ่หลังค่อม เวลาเฮาหลงป่าหลงทาง หรืออยากไปหม่องนั้นหม่องนี้ หังมีโลดดอก พาลูกพาหลานโลดดอก บ่ม่วนๆ เด้ จะไปจั่งใดมาจั่งใดก็ถามนั่นนี่ เพิ่นก็บอกไปหั่นไปนี่เด้อ แหน่ จั่งซั้นแหละ เวลามันสลบเหมือดลงไปก็หังมีพระผู้เฒ่าแล้วมาเป่าเอา เพิ่นก็มาเบิ่งเอา แต่ว่าถ้าทุกคนมอบกายถวายชีวิตให้ธรรมะ ตามความเป็นจริงแล้วนั่นน่ะ คือมันเอาชีวิตแลกแล้ว ใส่ เลยตายไปแล้วนั่นน่ะ ตายบ่ย้านแล้วนั่นน่ะ มันบ่จนตอกจนมุมดอก เดี๋ยวก็สิเว้าเรื่องปู่เทพโลกอุดร เอาเว้าไปอีกแล้ว เนาะ เฮาก็บ่ฮู้จักเพิ่นดอก บ่จัก ก็เป็นคือคนคือเฮานี่เว้ย แต่ว่าเพิ่นเฒ่า แต่ว่าแม่นไผ เฮาก็บ่ฮู้จักเพิ่น เวลามีอันนั้นอันนี้ติดขัด โอ้ ก็บ่แม่นว่าติดขัดซุมื้อดอกเว้ย ปีหนึ่งเทื่อหนึ่ง หรือปีหนึ่งสองเทื่อ สองเทื่อสามเทื่อ หรือเวลาเกิดเหตุการณ์นั่นๆ นี่ๆ มันพอได้อุ่นใจนั่นแหละ อันนี้เว้านัยยะนี่คือว่าให้เกิดความมั่นใจสำหรับผู้สิโสตายใส่ ผู้เอาชีวิตนี่แลกธรรม แลกทุกอย่างในธรรมนั่นแหละ ให้มั่นใจตัวนี้โลด ไม่พวกเขานอนนำเมียอยู่บ้านมันก็ตายคือเก่าอยู่แม่เนาะ เป็นหยังเฮาคือว่าตายทุกข์ที่สุด การมันตายโลดน่ะ ตายเพราะว่าเฮาแสวงหาความหลุดพ้นของเฮาเอง ที่ไปนั่นเอิ้นว่าไปหาทาง ไปหาทาง อันใดที่มันคือกับเจ้าของ นั่นแหละไปจั่งซั้น ค้นหาตัวเอง ค้นหาเฮากำลังทุกข์กับสิ่งใด ทุกข์กับสิ่งคิดนี่แหละ ตามจริงมันก็ดี ก่อนจะไปหั่นไปนี่ อุ้ย คิดล่วงหน้าไปแล้ว นั่นแหละ จึงมีคำเว้าออกมาว่า เวลาใดก็ตามที่พวกเจ้าออกจากลมหายใจ หรือออกจากความรู้สึกในกาย เวลานั้นพวกท่านทั้งหลายก็ย้ายที่ทุกข์ ย้ายที่เกิดใหม่ ย้ายหม่องทุกข์ ย้ายหม่องเกิดใหม่ แต่ว่าเวลาใดที่เฮาอยู่ในลมหายใจ ในความรู้สึกแห่งกาย เวลานั้นล่ะสงบแล้ว บ่ได้ย้ายหม่องทุกข์ บ่ได้ย้ายภพ เป็นจั่งซั้น นั่นแหละ เรียกว่าบอกให้ทุกคนสำรวจตนเอง เฮานี่ถึงศาสนาพุทธแท้บ่ คำว่าถือเอาพระพุทธเจ้าเป็นที่พึ่งอันประเสริฐ ก็ถือเอาพระคำสอนนั่นแหละ พระธรรมคำสอนนั่นแหละ พุทธเจ้า ศาสดา เป็นผู้พาธรรมมา เป็นผู้รู้ความจริง เฮาก็ถือเอาตรงนั้น ถือคือกระทำตาม บ่แม่นถือซื่อๆ เป็นแค่คำเว้าซื่อๆ ระลึกนึกถึงพระสงฆ์ พระสงฆ์เป็นผู้สืบทอดมา ถ้าบ่มีพระสงฆ์ ก็บ่ คำว่าพระพุทธเจ้าก็เกิดกลายเป็นพระปัจเจกขึ้นตั๊ว มันก็รู้เฉพาะพระองค์เอง แล้วเพิ่นก็ไป เหมือนกับพระปัจเจก มีมาหลายๆ องค์นั่นแหละ เพิ่นบ่สอนเด้ รู้แต่เพิ่นก็ไป ถ้าบ่มีพระพุทธเจ้า เฮาก็บ่ฮู้ว่าพระปัจเจกมาจากแบบใดอีก พระพุทธเจ้าได้เป็นผู้แสดงขึ้นมา บัดนี้ถ้าบ่มีพระสงฆ์แต่ละรุ่น แต่ละรุ่น ถ่ายทอดมา ถ่ายทอดมา เฮาก็บ่รู้อีก นั่นแหละ จั่งว่า อย่าเล่นกับไฟเถาะ เป็นสามเณรน้อยๆ ก็เขาเฮ็ดนั่นนี่ก็ผิดนั่นนี่เนี่ย ก็บอกเอาคือลูกคือหลานเจ้าของนี่ก็ได้ดอก บ่แม่นสิฆ่ากันตายขนาดนั้น บ่อยากฆ่าตายก็มาฆ่าเอาโลด ถ้ามันผิดตับกลายไปเลย ฆ่าตายแล้วสูได้นิพพานเวินๆ ขึ้น แล้วก็สูเอาคนอื่นไปนิพพานได้ก็มาฆ่า กูก็สิให้ฆ่าคือกัน ผู้ฆ่าผู้นี้ตายแล้วนี่ เจ้าของก็บรรลุนิพพานพร้อม แล้วก็เอาผู้อื่นไปได้พร้อม มีประโยชน์หลายปาน โอ้ย กูก็ให้ฆ่าคือกัน เนาะ ตัดสิน แต่ถ้าบ่ได้กูฆ่าสูเด้ คือเท่านั้นเด้ นั่นแหละ จั่งว่าทุกอย่างให้เฮาน้อมเข้ามา เบิ่งความรู้สึกเจ้าของกับความคิดเจ้าของ ความรู้สึกอันจะกาย ความคิด มันก็อาศัยกายคือเก่านั่นแหละ อิหยังก็ดี เว้าอิหยังก็อย่าเว้าแต่ยอดมันหลาย นี่เฮาสอนแต่เบื้องต้น แนะนำให้แต่เบื้องต้นเลยเด้ ทุกกิทุกกีใส่ใจขึ้นมา มาคนเดียวก็นั่งเว้านำอยู่หั่น เพื่ออยากให้เข้าใจ เพื่ออยากให้เฮ็ดเป็น นั่นแหละ บ่แม่นเว้าเอาแต่ยอดเด้ บ่มีผู้ใดมุงหลังคาลอยๆ ได้ดอก เฮาก็ให้พื้นฐานเบิด อิหยังก็ดี อันพวกนั้นมันมาจับเอายอดดอก อันพวกจับผิดนั่นนะ พวกจับเอายอด ฟังผ่านๆ ดีบ่ดีบ่ได้ฟัง ฟังปากต่อปากไปอีก แล้วก็แสดงความเห็นมาทั่วทีปทั่วแดน ก็แล้วแต่ดอกว่า เพราะว่าเฮามันเรียกว่ารับได้ทั้งดอกไม้และก้อนหิน เงินและทองตลอดทั้งเพชร เนาะ ตัดสินเอา ดอกไม้ก็ และก้อนหินเฮาก็เอา หินเฮาก็เอามาผสมปูน ปูทาง ตลอดทั้งเงินทองและเพชร เฮาก็เอามาใช้ประโยชน์ได้ เฮาก็เฮ็ด นั่นล่ะ เว้าให้มันเครียดซื่อๆ นี่แหละ จั่งซั้น ถ้าเขาบ่แง่มาก็บ่ได้ฟังเลยแนวจั่งซี้เนาะ ก็ดีคือกันเด้เนาะ แต่ว่าสูแง่โดยอารมณ์มา ก็ลองเบิ่งเด้อนา บวชนะ อันผู้มันว่าเก่งๆ หั่นแหม เนาะ แต่เฮาสอนผิด เฮาอวด แต่ของก็บวชมาสอนถูกตั๊ว ก็อย่าอวด แต่ว่าเฮ็ดให้เขาเบิ่งว่า เป่าเพียง เอานิพพานให้คนทวนๆ ไปเลยไปหยังเนาะ อันพวกว่าแต่ของเก่งๆ นั่นนะ อันนี้ป๋าเมียคันใดอยู่ เฝ้าฮูเยี่ยวทั้งสองอยู่ จั่งซั้นแหละ ว่ามันฮู้จักฮูเยี่ยวบ่ กูแปลเด้นี่ แม่นบ่ล่ะ ยายจอยว่าบ่มื้อนี้ ให้แปลว่ายายจอย เจ้าเข้าใจบ่เดี๋ยวนี้ ถ้าบ่เข้าใจข้อยสิแปลสองสามภาษาพุ้นก็ได้ โอ้ย อย่าเว้าเถาะ คนสิบ่มาว่าซั่น แม่นหยังซั่น อากลากนี่ 200 300 พุ้น จั่งซั้นแล้ว ทั้งด่าทั้งมา มาฮอดหมาพุ้นตั๊ว หมาก็มา หมาก็หลาย เพราะหมา ต้องจะเป็นคุณนายหลาย แต่เบิ่งเด้อ ฝนตกใหม่นี่ หมัดสิหลายกว่าเก่าอีก หมาก็ดีเด้อ หมาซุมื้อก็บ่ได้เซิงกันเหมือนเก่าเด้ โอ้ย เซิงปานคนเอาโลด เซิงแต่ซุยาม บ่เลือกยามกลางคืนกลางเว็นอีกต่างหาก คนกับหมาก็คือกันแล้วเดี๋ยวนี้ ออกลูกอยู่ตลอดเอาโลด ฮู้จักบ่ มันวิปริตแปรปรวนเบิดแล้วนี่ บ่เป็นไปตามครรลองคลองธรรมแล้วนี่ ฮู้จักบ่ล่ะ ออกตลอด หมาก็เลย โอ้ย สิเป็นเซิงซุยามคือคนคักเนาะ แม่นบ่ตาสิน อย่าเว้าเด้ว่าบ่ อัน บ่ได้เลือกคือกันเด้เนาะ แต่เบิ่งอัน มันก็ออกลูกหม่องหั่นหม่องนี่ไว้บัดนี้ หมัดสิขึ้นพวกเจ้าละบาดนี่ จักหมัดจักเห็บล่ะ จั่งซั้นแหละ เว้านำยาก อันผู้เลี้ยงหมาก็เลย บอกดูหลาย นายวะ บ่ได้เฮ็ดวัตรมาเลี้ยงหมาเด้ กาก็มา หมาก็มา มาสู่แล้วโลด โอ้ย จักมันแม่นหยังกะดอกเนาะ เห็นความคิดเจ้าของให้มันได้เด้อ ว่าพวกเฮากำลังทุกข์กับสิ่งใด ยึดกับสิ่งใด เห็นให้มันได้ ก็ต้องฝึกเอานั่นล่ะว่า แต่ละคนก็เลย สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากความคิด ให้ว่างจากจิต ซั่น เฮาก็สอนให้ตลอด ตลอดล่ะ แต่เบื้องต้น ท่ามกลาง ส่วนที่สุดก็ของไผของมัน เพราะว่ามันละให้กันบ่ได้ ส่วนคำว่าที่สุดนะ ก็มีแต่ให้นัยยะซื่อๆ คือจั่งให้นัยยะเอาไว้ สมมุติว่ารถนิพพานมาหาพวกเจ้า พวกเจ้ากำลังหยอกลูกน้อย 8 9 เดือน หรือ 10 เดือน หรือปี 2-3 เดือน กำลังอีแออีแออยู่นี่ รถทิพย์แห่งพระนิพพานมาจอดตรงหน้า ในเสี้ยววินาทีเดียวนี่ พวกเจ้ากระโดดขึ้นได้ จั่งใดเด้ ขนาดนั้นเด้ พวกเจ้าสิกล้าถิ่มบ่ล่ะ นี่คือให้นัยยะเด้ ให้ข้อคิด โอ้ มันขนาดนั้นบ่ บัดนี้บางคนเพิ่นก็สำนึกได้อยู่ ถ้ามันถึงขนาดนั้น ผมยังอีกไกล นี่คือเขายังสำรวจเจ้าของว่าเขายอมรับว่าเขานั่นเฮ็ดบ่ได้ ถ้าถึงขนาดนั้นนี่ ผมนี่อีกไกล ตอนนั้นเขากำลังห่วงลูกเขา ห่วงหลานเขาอยู่ นั่น นี่คือเขายอมรับว่าเขาเป็นแบบนั้น แต่ว่าสิให้นัยยะ ให้แนวทางออก ค่อยๆ ฝึกหัดปฏิบัติตนเองไปเรื่อย ภาวนา ถ้าบ่มีเวลาในการจับลมหายใจนั่นนี่ ก็พุทโธไปก่อน สวดมนต์บทนั้นบทนี้ไปก่อน ฟังธรรมไปก่อน เวลาก่อนนอนก่อนหลับ มื้อนี้ก็ไหว้พระ และสมาทานศีลด้วยตนเองไป แล้วก็ฝึกหัดจับลมหายใจตัวเอง ฟังธรรมพร้อม นอนหลับไปนำ ถ้าเฮาจะไปคิดคาดคะเนเอา หรือไปตั้งหวังไปแบบนั้น มันบ่ได้นะ ฉะนั้นจึงให้กำลังใจคนที่สนใจจริงๆ คนที่ยอมรับตัวเองจริงๆ ว่า อุปมาอุปไมยที่หลวงพ่อให้ไปนี่ สมมุติว่าเจ้ากอดลูกน้อยเจ้าอยู่นี่ เอาจักปี 2 เดือน ปี 3 เดือน กำลังเว้าตุ๊ๆ ตะๆ อ้อยแอะอยู่นี่ ถ้าเกิดว่ารถทิพย์แห่งรถพระนิพพานมารับปุ๊บนี่ เจ้าต้องถิ่มในขณะนั้นเลย เจ้าต้องถิ่มลูกน้อยให้ได้ แล้วเจ้ายังสิไปได้ ขนาดผู้ชายเขาถามมา เขาก็ยังยอมรับตัวเขาเองว่าเฮ็ดบ่ได้ สิว่าหยังกับผู้หญิง เพราะผู้หญิงมันผูกพันกว่า มันสิอาลัยโศกปริเทวทุกข์ยิ่งกว่าผู้ชายอีก ผู้ชายเขายอมรับได้ว่า โอ้ ผมเฮ็ดบ่ได้ ก็เลยว่า ถ้าเฮาคิดว่าเฮาสิเฮ็ดนั่นน่ะ มันบ่ได้ดอก เฮาจึงต้องสะสม สะสม เริ่มต้นแรก สะสมการให้ทานซะก่อน เฮามี บ่ต้องอาหารเลิศหรูอิหยัง เป็นไปตามฐานะตนเอง ข้าวเปล่าเขาเจ้าก็ใส่ได้ตั๊ว ให้ทานโดยบ่หวังผลในทาน บ่แลกบ่ขอ บ่มีจิตผูกพันในผลแห่งทานว่าสิได้นั่นเพื่อนี่ นั่นแหละ ก็ค่อยจั่งให้ทานจั่งซั้น ให้ทานแล้ว หาหนังสือธรรมะมาอ่าน จำเอาบทสวดมนต์ในคำสอนพระพุทธเจ้าบทใดบทหนึ่ง เพื่อเป็นเครื่องประดับใจตัวเอง เป็นเครื่องยึดเหนี่ยวในความคิดของเจ้าของเอง บ่ให้มันฟุ้งซ่าน ก่อนนอนก็ไหว้พระซะ สวดมนต์อิติปิโส สวากขาโต สุปฏิปันโน ก็ว่าไป หรืออันใดตัวเองได้อันใดก็เอาอันนั้นนะ แล้วก็สมาทานศีลในตนเอง ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้า นับตั้งแต่บัดนี้เป็นต้นไปจนกว่าข้าพเจ้าจะตื่นนอน ตื่นนอนแล้วขอเลิกกัน ตื่นมาปั๊บ พวกเจ้าก็นึกถึงพุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ เฮ็ดไปซะก่อน แบบนี้ซะก่อน แต่ว่าก็อย่าลืม การสั่งสมบารมีเพื่อให้เกิดการสละออก มีความจิตใจเด็ดเดี่ยวเด็ดขาด ก็ต้องอาศัยทานบารมีซะก่อน ทานบารมี มีอิหยัง สมมุติว่าเป็นอาหาร เฮามีแต่ข้าว เฮาก็ใส่ข้าวนั่นแหละ ได้หมากม่วงก็ใส่หมากม่วงละ หมากเขียบก็ใส่หมากเขียบ ได้หยังก็ใส่อันนั้นไปตามนั้นแหละ อย่าเฮ็ดเกินโต อย่าเฮ็ดเกินฐานะตัวเอง นี่ให้ทาน รักษาศีลก็รักษานะ ตอนนอนเอา ถ้าเฮายังมีการไปหาอยู่หากินปูกินปลากินเป็ดกินไก่อยู่ก็เฮ็ดไปซะก่อน ก็บ่แม่นว่าสิไปตั้งใส่เพิ่นแบบเด็ดขาด ผู้ใดก็ล้วนแล้วแต่เกิดจากการสั่งสม สั่งสมเพื่อสะสางทั้งนั้นแหละ การสั่งสมบุญคือการสะสางกิเลสตนเอง ให้นัยยะให้แนวทาง แต่สิคิดเอา โห กูเฮ็ดบ่ได้ แต่ว่าดีแล้ว เพราะว่ายอมรับความจริงว่าเฮ็ดบ่ได้ ผมยังอีกไกลนะ แต่เฮ็ดไปเรื่อยๆ แต่เฮาบ่เริ่มต้นมื้อนี้ เฮาสิเริ่มต้นมื้อใดนะ สำหรับคนที่ถามแบบว่าเฮ็ดแบบใด เฮ็ดแบบนี้แหละ นั่นแหล้ว สวดสาธยายธรรมคำสอนพุทธเจ้า อย่าไปฟังเด้ อันพวกว่าพุทธเจ้าบ่ได้สอนให้สวดมนต์ บ่ซั้นสิมีคำว่าเถรวาทมาจากไส ก็ฟังคำสอนพระพุทธเจ้าปากต่อปากมา พระอานนท์นี่จำได้มากที่สุด ภาษาเฮาว่าภาษาสวดมนต์ซื่อ เรียกว่าสวดเครื่องกำกับใจ มนะแปลว่าใจ ภาษาบาลีว่ามนะ ภาษามนต์ว่ามนต์ มนต์ มนต์ก็คือใจ ให้ความคิดอยู่กับบทคำสอนของพระพุทธเจ้า คำว่าสวดมนต์ บางพวกว่าเพิ่นบ่สอนให้สวดมนต์ บ่แม่นนะ แปลมันเข้าใจ โอ้ย งานอันอุลลัมพนสูตร เราจะสาธยายธรรมคำสอน ด้วยกัน เพื่อส่งผลบุญผลกุศลสิ่งนี้ให้แก่มารดาของพวกเธอทั้งหลาย นั่นไง เป็นหยังคือบ่พากันเอาออกมา มันสิละเอียดละออปานใดเดี๋ยวนี้ อันพวกเว้าไปจั่งซั่นน่ะนะ พุทธเจ้าแสดงธรรม ถ้าแม่นเฮาเนี่ย เอิ้นสวดมนต์ คือพวกเฮาแสดง ไอ้สาธยายคำสอนพุทธเจ้า เอิ้นสวดมนต์ สวดบทธรรมจักร อนัตตลักขณสูตร อาทิตตปริยายสูตร สวดบทนั้นสวดบทนี้ เรียกว่าจำคำสอนเพิ่น กับพระสงฆ์ตัวจำมา แนวมื้อนี้ก็ดี สำหรับผู้ท้อถอย สำหรับผู้คิดว่าบ่ได้ ถ้าบ่ได้ สิไปคิดเอาในมื้อนี้มันก็บ่ได้แล้วเนาะ ตั้งแต่เฮาฝึกหัดปฏิบัติตัวเองมันก็ 30 ปีมาแล้ว ค่อยเฮ็ดไปมื้อละเล็กมื้อละน้อย ตั้งแต่ดำนาก็ คำว่าดำนาก็พุทโธ พุทโธ มันบ่ได้แม่นเท่านี้ รถไถก็ยังเป็นเสียงดังแบบนั้น จั่งซั่นล่ะ ก็ค่อยสะสมมาเรื่อย อย่าไปคิดเอาในมื้อเดียว แต่ละองค์ แต่ละองค์ที่เฮาเห็นว่าเขาเจ้าบรรลุเร็วๆ เขาเจ้าสั่งสมมาเป็นอสงไขยแสนกัปแล้ว ถ้าเฮาบ่สั่งสมตอนนี้ มันสิสั่งสมตอนใด พระโมคคัลลากับพระสารีบุตร จั่งซี้ ก็สั่งสมมานานก่อนนั้นแล้วเด้ แต่สิเว้าเรื่องว่าจนกว่าจะได้รับพุทธทำนาย สองอสงไขยแสนกัป เธอจะได้สมหวังตามนั้น จะได้เป็นสาวกเบื้องขวามั่ง จะได้เป็นสาวกเบื้องซ้ายมั่งเด้ ที่จริงสมมาหลายกว่านั้นแล้วเด้ นั่นแล้ว บางภพบางชาติ มีลูกศิษย์อยู่เป็นหมื่นๆ ในสมัยพระพุทธเจ้าองค์หนึ่ง ของพระโมคคัลลาเป็นหมื่น ของพระสารีบุตรก็เป็นหมื่น เมื่อพระพุทธเจ้าองค์นั้นมาแสดงธรรม เพราะว่ามาข้าปรารถนาอยากเป็นสาวกแบบนี้ อยากเป็นผู้เลิศทางปัญญา อยากเป็นผู้เลิศทางนี้ ลูกศิษย์ลูกหาที่มาฟังธรรมนำบรรลุอรหันต์เบิด ผู้เป็นครูผู้เป็นอาจารย์กันบ่บรรลุ เพราะว่าหยัง เพิ่นข้าปรารถนา หลังจากนั้นมาก็จั่งมาได้รับทำนายอีกสองอสงไขยแสนกัป เธอจะได้ตามนั้น ที่จริงเขาเจ้าเฮ็ดมานำกันโดนแล้วแหละ อันนี้พูดถึงว่าให้ฟังซื่อๆ นั่นแหละเป็นจั่งซั่น คือจั่งเฮาฟังแม่ใหญ่พิมพา เพิ่นบำเพ็ญมาสี่อสงไขย บ่แม่น เจ็ดแล้ว ตั้งแต่เพิ่นเริ่มมักกันมากับอันอีพ่อใหญ่โคดมก็ดี เจ็ดพุ้น บ่แม่นแค่นั้นเด้อ กว่าสิได้แบบนั้นนะ อันนี้เป็นเรื่องไกลเกินอีกละเนาะ เอาเฮาปัจจุบันนี่ซะ มันไกล ถ้าเว้าเรื่องนี้มันสิเป็นเรื่องของอาจินไตยนำแน่นะ เป็นสิ่งที่เฮาคาดคิดบ่ถึง แล้วก็จะไปคิดหาเหตุผลกับมัน เพราะมันไกลเกิน มันมีส่วนหนึ่งความเป็นบ้า ฟุ้งซ่าน เพิ่นว่า แต่ว่ามันก็เป็นอุปนิสัยของไผของมัน ผู้แสดงได้ก็มีอยู่ แต่ว่าสำหรับพวกเฮาเอาแค่ปัจจุบันนี่โลดนะ นั่นแหละ เณรน้อยเป็นหยังคือบรรลุเร็วแท้ บางองค์บ่ทันโกนหัวซ้ำ บรรลุแล้ว แม่นบ่ซั่น เณรบางองค์คันโกนหัวครั้งหนึ่งก็บรรลุแล้ว บางองค์โกนครั้งที่สองก็บรรลุแล้ว บางองค์โกนครั้งที่สามก็บรรลุแล้ว เนี่ย จั่งซี้แหม เพราะว่าเขาเจ้าสั่งสมมาเด้ บ่แม่นฟังแล้วบรรลุไปเลยเลยทีเดียวดอก จริงๆ เขาเจ้ามีมาก่อนทั้งนั้นแหละ จึงให้แนวทางและกำลังใจกับคนที่ว่ามันยาก สมมุติว่ารถทิพย์อันสิไปเมืองนิพพาน แต่ว่าเจ้ากำลังหยอกลูกเจ้าอยู่ อีกแอกอีกแอกอยู่เนี่ย เอา หนึ่ง ไฟไหม้มาทางหลัง ไฟไหม้มาทางหลังจัก 1 กิโล ช้าง เสือ จระเข้ งู สัตว์พิษอันตรายทั้งหลาย เจ้าอยู่ระหว่างไฟนี่ไหม้มาทางหลัง ช้าง เสือ งู หมี ต่างๆ แต่เฮาเนี่ยกอดลูก เฮาเล่นหยอกกับลูกอยู่ รถทิพย์มาปุ๊บ พวกเจ้าตัดสินใจโดดขึ้นสู่รถทิพย์ แต่ว่าต้องไปผู้เดียว ต้องถิ่มลูกน้อยไว้ เจ้าจั่งสิไปได้ นี่คือให้นัยยะ เข้าใจบ่ล่ะ ความเด็ดขาด ความเด็ดเดี่ยว ความตัดอาลัย ความบ่มีอาสวะในความข้องเกี่ยวหรือห่วง หรือยินดีพอใจ ณ สิ่งใดสิ่งหนึ่ง มันต้องเด็ดขาดขนาดนั้น นั่นให้นัยยะซื่อๆ ว่ามันยาก ก็เลยว่า ถ้าว่ามันยาก พวกเจ้าต้องสั่งสมไว้ เริ่มจากมื้อนี้ สิไปเอาเด็ดขาดแบบนั้นบ่ได้ เดี๋ยวก็ว่าใจดำ เดี๋ยวก็ว่าใจนั่นใจนี่ อันนั้นอันนี้ ห่วย ถ้าบ่ดำ ถ้าบ่ขาด มันไปบ่ได้เด้ ถ้าบ่ใจเด็ดขาด มันไปบ่ได้จริงๆ คาห่วงผู้นี้ก็ไปเกิดนำกัน ความคิดของเจ้ามีที่ตั้ง แล้วก็คาห่วงแล้วก็ไปเกิดนำกัน ตอนเกิดมานำกันนี่ คือเฮาเห็นในข่าวนะ ลูกเกิดมา พ่อกับแม่ฮักกอดหอมดม ตอนมันเล่นตุ๊ตะตุ๊ตะอยู่นั่น เป็นน่ารัก ได้ผลหมากรากไม้มาทางใดก็เก็บไว้ป้อน ก็เก็บมาไว้ให้ บาดมันใหญ่มาส่ำหนึ่ง 6-7 ปีมาเริ่มดื้อก็เริ่มด่ากัน นั่น เห็นบ่ล่ะ มันแน่อยู่บ่ล่ะบาดนี้ บาดนี้มันใหญ่มาอีกส่ำหนึ่ง ได้ลูกได้เมียไปแล้ว มันมาเนรคุณฆ่าพ่อฆ่าแม่ซ้ำ นี่เห็นบ่นี่ คนเดียวกันทั้งๆ ที่รักนั่นน่ะ เกิดกลายเป็นศัตรูคู่อาฆาตก็มี นั่นแหล้ว มันแน่อยู่บ่โลกนี่ การเกิดหมู่นี่ จั่งซั้นแหล้ว คิดเบิ่งบ่หั่นแหละ ก็เลยว่าถ้าพวกเจ้าบ่ใจเด็ดขาดเด็ดเดี่ยวนี่ มันไปบ่ได้ ถ้าหมู่ใดที่เฮาตั้งใจภิกษุนักบวชเฮาแล้ว กะว่ากูจะเอาให้มันได้เด็ดขาดเด็ดเดี่ยว ตั้งไว้แล้ว ฝึกหัดปฏิบัติตามทางมันโลด นั่นแหละ มันต้องขนาดนั้นถึงสิไปได้ บ่ซั้นเฮาก็เกิดมาเป็นศัตรูคู่อาฆาตกัน บางชาติรัก บางชาติเกลียด เห็นบ่นี่ ขนาดเกิดเป็นพ่อแม่ลูกกันแท้ๆ ก็ยังเที่ยวฆ่ากันไปฆ่ากันมานี่ มาเกิดบางชาติก็มาเป็นปูเป็นปลากันกินอีก เป็นไก่เป็นเป็ดเป็นงัวเป็นควายมารับใช้ซึ่งกันและกันนี่ นี่ก็คืออธิบายเรื่องโทษของความรักความอาลัยก็ว่านะ ถ้าพวกเจ้าบ่เด็ดขาดบ่เด็ดเดี่ยว มันสิเฮ็ดจั่งใดสิไปได้ แต่ว่าถ้าเฮ็ดบ่ได้จั่งซั้นนี่ก็สะสมไว้ซะก่อนตั๊ว ก็สิเอาทีเดียวเลย เดี๋ยวนี้ เดี๋ยวนี้ ตามคิดน่ะมันบ่ได้ ต้องเฮ็ดแบบนี้ เฮ็ดแบบค่อยๆ สะสมไป ทานก็ให้มีเท่าที่ตัวเองมี อย่าให้เกินฐานะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดกับทานของในกาย หมายถึงบางคนก็ทานเลือดก็ได้ จักบ่ล่ะ บ่กล้าเอาชีวิตให้ คือเฮาบริจาคเลือดธรรมดานี่ก็เป็นทานแล้วเด้นั่น อุปปารมีทานเด้นั่นน่ะ แล้วก็ทานกำลังแรงกายนี่เด้ นี่มาเฮ็ดวัดเฮ็ดวานี่ ไปเฮ็ดโรงเรียน ไปเฮ็ดถนน อันใดที่มันเป็นสาธารณะ บารมีสิพอกพูนแต่เป็นสาธารณะนะ นั่นแหละ มันเป็นของที่กว้างใหญ่นะ ศีลก็คือการรักษาตัวเองนี่แหละ ศีลก็เลยคือ ถ้าเมื่อใดที่เราไม่คิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน นี่แหละ ศีลก็คือการบ่ไปทำลายผู้อื่นเอง เมื่อบ่ไปทำลายผู้อื่น ก็บ่ทำลายเจ้าของเอง เมื่อใดที่เรารักตนเสมอด้วยผู้อื่น รักผู้อื่นเสมอด้วยตนนั่นแหละ มันสิเข้าใจคำว่าเมตตาบัดนี้ ทั้งเมตตาก็อยู่ในหั่น ทั้งศีลก็อยู่ในหั่น กรุณาก็อยู่ในหั่นแหละ จั่งซั้นแหละ กรุณาคือซอยเหลือ ก็บ่ซอยฆ่าคนนั่นแหละ บ่ซอยฆ่าสัตว์นั่นสัตว์นี่นั่นแหละ นั่นแหล้ว มันต้องสะสมสิ่งเหล่านี้ สะสมเพื่อสะสาง ทานก็มี ศีลก็มี มื้อหนึ่งๆ ก็ให้มี แต่สิเปรียบอย่างหนึ่ง เอามื้อหนึ่งๆ บางทีเฮาก็บ่ได้ใส่เสื้อ บ่มีศีล บ่ได้ใส่เสื้อเนาะ ในชั่วโมงนั้น หรือเวลานอนนั้น เฮาใส่เสื้อซะ นั่นมีศีล โดยการตั้งจิตเจตนาขึ้นมา นั่นแหล้ว เนกขัมมะก็มีในตัวเองในขณะที่นอนแล้วก็ภาวนาไป สิเป็นพุทโธก็ตาม สิเป็นคำบทบริกรรมใดก็ได้ทั้งนั้น สิเป็นอานาปานสติได้ทั้งนั้น ประกอบกับการฟังธรรมไปพร้อมนั่น ทาน ศีล เนกขัมมะ ปัญญาต้องเกิดจากการได้ยินได้ฟังนำ คือเฮานี่สุตตมยปัญญานี่ ฟังอยู่เดี๋ยวนี้ ฟังเพิ่นอธิบายความนั้นความนี้ น้อมใส่เจ้าของ น้อมใส่เจ้าของนะ ผู้เขาน้อมใส่เจ้าของก็สะเทือนเจ้าของเองนั่นแหละ บ่แม่นไปน้อมใส่ผู้อื่นกับผู้อื่น เทียบผู้นั้นเทียบผู้นี้ อันนั้นผิดอันนี้ถูก องค์นั้นไม่ว่า องค์นี้ไม่ว่า บ่แม่น น้อมเข้าเจ้าของเลย นั่นแหละ เอิ้นว่าปัญญาความรอบรู้และรู้รอบ ในสิ่งทั้งหลายทั้งปวง ที่ตา หู จมูก ลิ้น กายของเฮาไปกระทบสัมผัสมา แล้วมันก็ไหลลงสู่ใจเฮา แล้วก็พิจารณาใคร่ครวญในตนเอง บัดนี้เห็นสิ่งทั้งหลายทั้งปวง เห็นว่ามันเกิดมันดับ เห็นว่ามันเกิดมาตาย เห็นว่าบ่จีรังยั่งยืน เห็นว่าเป็นไปตามกรรม ที่คือการกระทำของตัวเอง ทำสิ่งใดย่อมได้สิ่งนั้น บ่มีผู้ใดเสกสรรดลบันดาลนั่นนี่ให้ไผได้นี่ คำว่าปัญญานี่กว้าง แล้ววิริยะกับมีความเพียรพยายามที่สิ แต่ละมื้อวิริยะพยายามที่จะให้ทาน ที่จะรักษาศีล ที่จะภาวนาบังคับตน นั่น ที่จะฟัง ความเพียร ความขันติ อดทนเฮ็ดไปเรื่อยๆ วิริยะ ขันติ สัจจะ เริ่มเป็นคนมีความจริงใจตัวเอง จริงใจกับตัวเอง คืออย่าโกหกตนเอง ยอมรับความจริงของตนเอง กูเฮ็ดบ่ได้ กูแบบนี้ เมื่อยอมรับแล้ว จั่งค่อยๆ ฝึกหัดปฏิบัติผ่อนปรนในตนเอง จั่งล่ะ แล้วก็เริ่มเป็นคนที่เว้าตามความเป็นจริงแหน่ เว้าอิหยังก็เว้าจริงแหน่ อิหยังก็จริง จริง จริงเข้าไว้ นั่นแหล้ว ปัญญานี่รอบรู้ในกองสรร แม้กระทั่งว่ารอบรู้และรู้รอบของอริยสัจสี่พร้อมเด้อ คำว่าปัญญานี่ รู้ทุกข์ โอ้ มันแม่นของเพิ่น หมายถึงน้อมเข้าใส่ของเด้ รู้เหตุของทุกข์ แม่นของเพิ่นเบิด นะ ว่าความอยากของกูนี่เอง กูเฮ็ดให้กูเป็นทุกข์ แนวทางออกจากทุกข์เพิ่นก็สอนแล้ว โอ้ กูเฮ็ดบ่ทันได้ แต่ว่ากูสะสมเอาไว้ แน่ รู้มรรค หนทางที่ออกจากทุกข์ ทุกข์ดับหรือบ่ดับนั่นก็ต้องว่ากันไป แล้วขันติ วิริยะ ขันติ สัจจะ ก็เป็นคนเริ่มเป็นคนมีความจริงใจบัดนี้ ในทุกอย่างละ การกระทำ ความพูด ความคิด คิดก็คิดไปตามจริงนั่นแหละ แล้วก็ที่จะเมตตา เมตตาก็น้อมเข้ามา บ่มีผู้ใดอยากถูกรังแกดอก กูก็บ่ต้องรังแกไผ ก็คิดไปหั่นตั๊ว อันแล้วก็ลงสู่อุเบกขาเองดอก อันแล้วมันต้องมีความ สิ่งเหล่านี้เป็นเครื่องประกอบในการบำเพ็ญเพียรของตัวของเอง ทาน ศีล เนกขัมมะ ปัญญา นี่ มันรวมอยู่นี่แล้วทั้งเบิดนี่ มันเหลือแต่ความเพียรพยายามที่จะทำตัวเองให้หลุดให้พ้นก็ว่าไป ว่าซั่นเพิ่นว่า วิริเย ทุกขมุจเจติ บอก ความเพียรนั่นแหละเฮ็ดให้เฮาหลุดพ้นได้ แล้วก็ขันติไปพร้อม มันก็ไปนำกัน จั่งซั่น บ่แม่นเว้าเอาเดี๋ยวนี้ อันนี้เว้าแบบเปรี้ยงๆ เว้าอยู่เดี๋ยวนี้นั่น มันพอแฮงแล้วเด้ อันผ่านมา ไปอยู่ผู้เดียว เวลา โอ้ย เวลามันวังเวงนี่ หัวใจนี่บ่ธรรมดาเด้ ความรู้สึกสะท้าน สะท้าน สะเทือน โอ้ เวลามันวังเวง เหมือนในโลกนี่มีผู้เดียว โหวงเหวงอยู่จั่งซั่นเด้ เวลาเฮา นั่นแหละ ผู้ใดไปพ้อแนวนั้นล่ะ ผู้นั้นก็เข้าใจแบบนี้เท่านั้นล่ะไป อันเว้าก็คิดเอานี่มัน จั่งใดก็ซ่างมันบ่ได้ดอก คันคิดเอานั่น มาแล้ว เฮาไปแต่ละอันแต่ละอย่าง อยู่ผู้เดียว หนีออกจากลมก็ได้ ถ้าหนีแล้วเป็นประทัวรอดบาด อยากไปทางเป็นบ้าเป็นบอดไปแล้ว มันย้าน ย้านหม่องใดก็ย้านรวมลงตรงตายนี่แหละ แล้วผู้ใดไปผู้นั้นก็ฮู้เท่านั้นแหละ แนวหมู่นี้ ขนาดอยู่นำหมู่หลายๆ มันก็ยังย้านอยู่เด้ บาดมันเอาเข้าคักแท้ก็ดีเนาะ นั่นแหละ ให้กำลังใจแล้วก็ให้แนวทางของแต่ละคน แนวทางอีกอย่างหนึ่ง คนเฮาเว้นไว้แต่แค่อนันตริยกรรมห้า บ่ฆ่าพระพุทธเจ้า บ่ทำลายพุทธเจ้า บ่ฆ่าพระอรหันต์ บ่ฆ่าพ่อ บ่ฆ่าแม่ บ่ยุยงสงฆ์ให้แตกแยกผิดเถียงกัน จนว่าเป็นเรื่องเป็นความ นอกนั้น นี่คือห้ามนิพพาน บ่ได้สวรรค์พร้อม บ่ได้นิพพานพร้อม เพิ่นเลยเอิ้นว่าห้ามมรรคผลนิพพาน เป็นเครื่องห้าม เป็นอุปสรรคของสวรรค์และนิพพานเลยล่ะ อันนี้เป็นสักขาวรณ์ นิคาวรณ์ เป็นเครื่องกั้นมรรคผลนิพพาน พวกนี้ นั่นแหละ นอกนั้นได้เบิดนะ ได้โสดา สกิทาคา อนาคา ถึงอรหันต์ทั้งนั้นแหละ ว่าบางคนมันก็เคยทำผิดมา คนเคยฆ่าคนมาหลายๆ ยกตัวอย่างองคุลิมาน มีชื่อเสียงดังกว่าหมู่ องคุลิมานฆ่าบ่หลายเท่าสันตติอำมาตย์ สันตติอำมาตย์ฆ่าหลายกว่า ถ้าสิเว้าไปอีก นายโจรคราชฆ่า 35,000 ในที่ในตำรา แต่ว่าก่อนนั้นฆ่ามาหลายกว่านั้นอีก อาจสิ 40,000 50,000 ก็ได้ จั่งซี้ล่ะ นายฆาตกะ หมายฆาตกร นี่ สระบุรีนี่ ก็บ่ต่ำกว่า 40,000 คือกันนั่น ฆ่าคน แต่เป็นหยังคือบรรลุได้ นั่นแหล้ว บ่แม่นฆ่าพ่อฆ่าแม่ หมายถึงว่าบ่ได้เฮ็ดอนันตริยกรรมห้า นั่นแหล้ว นี่คือให้กำลังใจเด้ บ่แม่นให้ไปเฮ็ด ถ้าฆ่าคนแล้วฆ่าแม่งโลด คนอันขวางธรรมนี่ พูดถึงว่านี่เรื่องของผู้ชายเด้อ ทุกอย่างเกิดจากจิต อยู่ในจิต แต่ว่าถ้าคนทำร้ายพุทธเจ้าหรือพยายามฆ่าพุทธเจ้านี่ นั่นน่ะ มันสิอยู่ในจิตคือกัน ตัวนี้ไหม้เจ้าของอยู่ตลอด หาความสงบบ่ได้ พวกนี้สิฮ้อนฮ้อนฮนฮน ฟึดฟึดฟัดฟัด ต้องหาเครื่องอยู่เครื่องเฮ็ด เครื่องกระทำเพื่อเป็นที่อยู่ของความจิตความใจ เห็นว่าองค์เทวทัตนี่อยู่บ่ได้ มีแต่หาเรื่องร้อนๆ ใส่เจ้าของเอง จั่งซั้น แล้วบัดนี้อชาตศัตรูฆ่าพ่อ มีแต่ฮ้อนฮน จนพระพุทธเจ้าเรียกว่าทำนิคทัณเหทัณหกรรมให้กับฆราวาส ให้เจ้าดูแลบำรุงภิกษุสงฆ์จนตาย พระสงฆ์ต้องการหยังให้หาให้ แล้วก็เป็นอุปัฏฐากอุปถัมภ์ ตอนทำสังคายนาพระไตรปิฎก จดจารึกทำคำสอนไตรปิฎกครั้งแรกกับองค์พระอชาตศัตรูนี่เด้ เป็นเลี้ยงข้าวเลี้ยงน้ำคนพร้อม พระพร้อมเนี่ย เป็นแสนพุ้นเด้ บ่ได้น้อยเด้ ทั้งที่เป็นลูกศิษย์ลูกหาแต่ละองค์แต่ละองค์เขาเจ้าก็รอกันแม่นบ่ล่ะ จั่งซั้นแหละ เพิ่นก็ได้อยู่กับสิ่งนี้ เพิ่นก็เลยอยู่ได้ ตายแล้วเพิ่นก็ลงมหาเวจีพุ้นล่ะนะ นั่นเลยเรียกว่าห้ามสวรรค์นิพพาน อนันติกรรมห้า นอกนั้นได้เบิด พ่อใหญ่สุทโธทนะก็ได้เด้ล่ะ ฮั่งฆ่าหลายคัก เอ้า พวกเจ้าฮู้จักภูมิหลังเพิ่นบ่ล่ะ เพิ่นออกซื่อว่าสิไปกอบกู้ตั้งบ้านตั้งเมืองขึ้นมาได้ ฆ่าคนคักๆ เด้ล่ะ เว้าให้กำลังใจ อย่าท้อถอย อย่าอ่อนแอ สิไปว่าหยัง อันความผิดที่มีมันผ่านมาแล้ว อย่าคิดถึงมันนะ ถ้ามาตั้งใจปฏิบัติแล้วได้ทุกคน เว้นไว้แต่อนันตริยกรรมห้านะ บัดทางเรื่องผู้หญิง โสเภณี นางอัมพาปาลี แท้งลูกเท่าใด ผัวลาวเท่าใด ก็สิเว้าเรื่องเล่นชู้กาม แม่นบ่ซั่น นางอัมพาปาลี นางสิริมา นางอันหยังละมาตาหมู่นี่แหละ แล้วก็นางสี่ห้าคนนี่แหละ ที่จื่อชื่อเพิ่นบ่ได้วะ นางอัฏฐกาสี อัฏฐกาสี อัฏฐกาสี หมายถึงว่าค่าโตลาว ผู้ใดสินอนนำลาวเนี่ย ในเมืองนั้น เก็บภาษีได้เท่าใด สมมุติว่าเก็บได้ 100 มานอนกับลาว ต้องแบ่งมา 50 เปอร์เซ็นต์ จากบ่อน แต่นอนนำได้ นางอัฏฐกาสีหมู่นี้ แล้วก็ ถ้าเว้าเรื่องแท้งลูก แท้งมาเบิด พวกหมู่นี้ เข้าใจบ่ล่ะ ถ้าเว้าเรื่องมีผัวหลายก็มีมาเบิด เว้าให้พวกเจ้ามีกำลังใจซื่อๆ เข้าใจบ่นี่ คือยังมันมีทางอยู่ โอ้ กูยังมีสิทธิ์อยู่เว้ย เลยว่าบ่ให้อ่อนแอ บ่ให้ท้อแท้ ให้เฮ็ดไป แม้นผู้ใดทำอนันติกรรมมาแล้ว ก็ต้องเฮ็ดคืออชาตศัตรูนั่นแหละ ไถ่โทษตัวเอง อย่าให้มันหนักเพิ่มขึ้น ถึงมันหนักอยู่แล้วนี่ อย่าให้มันเพิ่มขึ้น ที่จริงมันมีอยู่แล้ว 100 อย่าให้มันเพิ่มขึ้นไปอีก 100 กันนะ เพิ่นก็เลยให้ตัวเองหาเครื่องอยู่ อยู่ก็อยู่ด้วยการสร้างความดี ตกนรกแน่นอนอยู่แล้ว กูนี่รู้ แต่ว่ากูสิบ่ให้มันตกเพิ่ม ตก 100 อสงไขยนี่ บ่ให้มันเพิ่มไปอีกสองสามอสงไขย เข้าใจบ่นี่ นั่นแหละ ให้กำลังใจ ให้แนวทาง มันเฮ็ดให้กันบ่ได้ มีแต่บอก แบบนั้น พญาสุทโธทนะ เทื่อสิสร้างเมืองได้ รบกันมาเท่าใด เป็นไปบ่ได้ที่สิบ่ฆ่าคนนั่น แม่นบ่ล่ะ แต่เพิ่นบ่ได้ทำอนันตริยกรรมห้า เมียเพิ่นก็บักหลายคือกันนั่นล่ะนะ แม่นเบิดล่ะ แม่ใหญ่สิริมหามายา ประชาบดีโคตมี เอื้อยก็เอา น้องก็เอา แล้วก็เอาเบิดฮอดหลานพุ้น แน่ แต่เมียก็หลาย ฆ่าคนก็หลาย แม่นบ่ล่ะบาดนี้ ก็ยังบรรลุได้แหม ตัดสินใจจะไปท้อ เจ้าบ่ฆ่าไผดอก แม่นบ่ แต่ว่าเจ้าอย่าลืมเด้ เจ้าปากสร้าง มือเกาะกระจออยู่ เห็นก็เห็นแต่มือ แม่นไผน้ออยู่เด้นั่น ถ้าเบิ่งแต่มันเหี่ยยามใดน้อ หลุดยามใดน้อ อันนั้นหนึ่งเด้ นั่นแหละ นี่ให้กำลังใจแต่ละคนว่าทุกคนนั่น สิ่งที่มันล่วงไปแล้ว ผิดพลาดไปแล้ว บ่อาจสามารถที่กลับไปแก้ไขได้ อนาคตก็บ่ทันได้เกิด ทุกคนอย่าไปกังวลในอนาคตของตน ให้อยู่ในปัจจุบันให้ได้ ให้ดี คนที่บ่เคยถูกฆ่ามา เลือดบักหลายในทะเลทั้งสี่นั่นแหละ แล้วก็เฮาบ่เคยฆ่าไผมาในเลือดทะเลทั้งสี่เหมือนกัน เหมือนกัน ฉะนั้นเพิ่นจึงให้เฮาอยู่ปัจจุบัน คนที่ไม่ห่วงอนาคตของตน หมายถึงคนที่ห่วงอนาคตก็ต้องคิดถึงอดีตแหละ มันจั่งเป็นอนาคตได้ บัดนี้ถ้าไม่ห่วงอนาคตของตน มันก็หลุดพ้นจากอดีตไปพร้อม เพราะว่าเฮาอยู่ในปัจจุบัน จักบ่ล่ะ เว้นไว้แต่อนันตริยกรรม อนันตริยกรรมอยู่บ่ได้ ฮ้อนฮนกังวลกระวายฟึดฟึดฟัดฟัด ต้องเฮ็ดสิ่งที่เป็นกุศลจั่งสิพออยู่ได้ นอกนั้นเฮ็ดแต่กุศลไปเลย เพิ่ม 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 ตายก็เร็วบาดนี้พวกนี้ อยู่บ่ได้พวกนี้ สงบบ่ได้เลย ต้อง ถ้าฟุ้งก็ฟุ้งไปความดี จักว่าล่ะ ฟุ้งคิด เอาตัวนี้มาข่มเหงมันไว้ ฆ่าไว้ หมายถึงธรรมที่เป็นกุศลนั่นแหละ คนที่เคยเฮ็ดมาแล้ว ยกเว้น คือยกตัวอย่างคืออชาตศัตรู เฮ็ดจั่งใดสิอยู่ได้ มันบ่มีความสงบเลย พระพุทธเจ้าบอกให้เจ้าให้ทาน ให้เจ้าเฮ็ดแบบนี้ แบบนี้ แบบนี้เด้อ หมู่ภิกษุสงฆ์คนเดินทางไกล ให้เจ้าตั้งโรงทานมั่ง ให้เจ้าให้ทานกับหมู่ภิกษุสงฆ์มั่ง ให้เจ้าดูแลพระสงฆ์ในทางการสังคายนาเด้อ ลาวจั่งอยู่ได้ เพราะว่าลาวมีความคิดกังวลเฉพาะสิ่งที่เป็นบุญเป็นกุศล จักบ่ล่ะ บาปมันเลยบ่เพิ่มขึ้นนะ แน่ จั่งซั้นแหละ อันนี้พูดถึงเบื้องหลังเบื้องลึกต่างๆ มาให้พวกเจ้าฟัง พวกเจ้าบ่เคยฟังอยู่ไสก็แล้วกัน พระองค์ใดก็บ่ทันได้เอานำมาเทศน์ปานใดดอกนะ แนวมื้อนี้ แม่นบ่ล่ะ กล้าเทศน์เรื่องพ่อใหญ่สุทโธทนะ กว่าสิตั้งเมืองกรุงกบิลพัสดุ์ได้ ฆ่าคนมาเท่าใด เมียก็มีมาเท่าใด แม่นบ่ล่ะ สารพัด บัดสิตายเพิ่นคือเป็นอรหันต์อยู่แหมเนาะ นั่น บ่มีผู้ใดเอาแนวจั่งซี้มาเว้าดอก นางสิริมาก็เท่าใด ถ้าเว้าเรื่องผัว คือว่าบรรลุโสดาบันอยู่ แม่นบ่ซั่น นางอัฏฐกาสีฮอดบรรลุอรหันต์ อีกนางอันหนึ่งเอิ้นว่าบวชโดยอาศัย อิหยังล่ะ ลืมล่ะ อีกคนหนึ่งภิกษุณีนั่นน่ะ ทูตะอิหยังเนี่ยนะ ทูเตนะบ่ ลาวเป็นคนรวย ลาวหนีไปอยู่กับผู้หนึ่ง เวลาอกุศลกรรมมันให้ผล บัดนี้คนเลยแย่งกัน เขาก็เลยจับลาวมาเป็นของกลาง จักว่า เอามาเป็นโสเภณีหญิงงามเมือง ผู้ใดอยากนอนนำลาวเนี่ย เอาเงินมาไถ่อะ เท่านี้ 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 แต่ว่าลาวได้ฟังธรรมจากพระสารีบุตรหรือหยังนี่แหละ ก็เลยได้บวชแบบทูเตนะอุปสัมปทา บวชโดยปากพระพุทธเจ้า จักว่าล่ะ แต่ว่าอาศัยสมณทูต ว่าพระพุทธเจ้าบอกเธอจงเป็นภิกษุณีมาเถิดนะ นี่ก็มี เห็นบ่นี่ บ่แม่นจะพันจะหมื่นคนพุ้นบ่ อันความหมู่นี่ แม่นบ่ซั่น บ่ให้กำลังใจ จั่นอย่าท้อถอย อย่าอ่อนแอนะ อย่าอ่อนแอกับสิ่งไปคิดถึงมัน มันก็กังวลโลดแล้ว นั่นแหละ นางอันนี้ผู้หนึ่ง นี่ยังอัน พระอภัยมาตา นี่ก็เป็นภิกษุณี อภัย นาง แม่ของพระอภัย หรือนางอภัยมาตาซะ มารดาของพระอภัย อภัยกุมารนี่ ลูกของพระเจ้าพิมพิสาร พระเจ้าพิมพิสารลาวไปเอากับอันพวกโสเภณีถึงสาม มีลูกซุคนเด้ ลาวมัก ลาวมักเที่ยวซ่องเนาะ ลาวมักเที่ยวซ่องเด้ เฒ่าอันนี้ จั่งซั้นแหล้ว พ่อใหญ่นี่ลาวมักเที่ยวซ่อง ได้ลูกทั้งสามคน ลูกกับโสเภณี จั่งซั้นแหล้ว นอนนำเขาก็ นั่นแหละ จักสิใส่ใจพอส่ำใดดอกว่านี่ ฟังเอาม่วนเอามันซื่อๆ ก็บ่จักละ เฮามันจ่อหาเหตุผล คือว่าล่ะ เฮาก็ได้รสแห่งธรรมเฉพาะเฮา แต่ว่าเอามาเว้าให้ฟัง เอามาเว้าให้ฟังซื่อๆ ดอก ขอให้พวกเจ้าได้เกิดกำลังใจเด้อ ทุกคนน่ะ ที่บ่แม่นอนันตริยกรรมน่ะ มีสิทธิ์ได้ทุกคนนั่นแหละนะ นั่นแหละ หลายอย่างก็ดอก ที่บ่ทันได้ออกมาเว้าเบิด แล้วแต่มันสิคิดได้นะ เอา สมาทาน